Welcome to Sunday morning service. So the Lord delights when His saints gather for His glory. So let's all prepare our hearts, as the Lord is good and His goodness is great. His goodness extends till the earth from His throne. So let's all praise the Lord who is good, who is the Lord who shows loving kindness to us early in the mornings and who is faithful throughout the day. Let's all show forth the mercies of God and faithfulness through our lips. Let's all pray. Heavenly Father God, yes Lord, as your word says, there is none like you. There is no one like you, Father or God. God, heavens declare your glory, the firmament declare your majesty, Heavenly Father of God. Lord, this creation declares who you are, Heavenly Father God. Lord, through this creation, our soul can be at rest because we can know that our Creator lives, Heavenly Father of God. Yes, Lord, as you have created us, you will take care of our lives even in this situation, Heavenly Father God. You told, I am your refuge, Heavenly Father God, and under my wings, Heavenly Father of God, ye shall abide. Thank you, Heavenly Father God, that there is refuge under your wings. Praise you, Lord God. There is no confusion, Lord God, under your wings. There is peace, Lord God. Thank you for always blessing our soul with your eternal provisions, Heavenly Father, Lord God. Thank you for your unseen provisions through which we can do seen exploits, Heavenly Father God. Praise you and thank you. You refresh our souls, Lord. You renew our minds, Heavenly Father God. May the Lord rejoice our souls, Heavenly Father, Lord God. Thank you, Lord. Make our souls rejoice in thee, Heavenly Father. Praise you. In Jesus' name, amen. Amen. Thank you.
Lord God. There is none like you. As your word says, give unto the Lord glory due unto his name. Yes, Lord, all praises, all glory, all honor belongs unto you, Heavenly Father God. You are worth it all, Heavenly Father God. Because you are beautiful for situations. There is not a situation without a solution from you. Thank you, Father Lord God, that you are a God who sets our soul free, Heavenly Father God. Your truth sets our soul free. The finished work sets our soul free, Heavenly Father. Your attributes are enough, Heavenly Father God. Your attributes are the foundation for us to have rest in our soul. Thank you, Lord. As we sing this song, let us all remember the titles of God, as He has many titles. Yehovah Rapha, Yehovah Shammah. So the Lord, He fights for us, and the Lord is a healer, and the Lord's presence is a willing place. So let's sing this song, as the song says, the Lord, you are sufficient for me. Now
So as today is the first Sunday of the month, let's all prepare our hearts for the communion as we are in our home. Let's all prepare our hearts by the mercies of God. क्योंकि इस महीने के पहला रविवार है तो प्रभु भोजन हम इससे लेने वाले हैं तो आप अपने घरों में भी तैयारी कर सकते हैं So if you have believed in the name of the Lord Jesus Christ as your personal savior अगर आपने यीशु मसीह को अपने उद्धारकर्ता के रूप में आपने स्वीकार किया है you can freely partake of the communion with your whole heart और पूर्ण हृदय से आप इस प्रभु भोज में हिस्सा ले सकते हैं मरियम मी गृहालो मेरो యొక్క ప్రభు వల్లలో మీరు పాల్గొనడానికి మీ హృదయాలను సిద్ధపాటు చేసుకోవాలని మనవి చేస్తున్నాను మీరు యేసుప్రభు వారిని సొంత రక్షకునిగా అంగీకరించినట్లయితే మీరు ఈ యొక్క ప్రభు వలలో మీరు పాల్గొనవచ్చు This song you can prepare your hearts for the communion yoka paata paadchuna paadchundaga mee yoka hrudayalanu siddha paadu chesukovalani manavi chestunnam aur jaise ki hum ye geet gaayenge to aap apna jo hriday hai usko siddh karke taiyar kijiyega
communion message. If you like, you can stand even in your house. ये प्रभु भोज का संदेश है. अगर आपको चाहिए तो आप खड़े हो सकते हैं संदेश के लिए. If possible, if you don't have any pains, body pains, no formality. और ये जरूरी नहीं है. अगर आपको शरीर में कोई दर्द है तो आप बैठ सकते हैं, नहीं तो आप खड़े हो सकते हैं. Luke chapter 22 verse 19, it says, and he took bread and gave thanks and broke it and gave unto them saying, this is my body which is given for you. This do in remembrance of me. लुका के 22वें अध्याय 19वें वचन में कहा गया कि फिर उसने रोटी ली और धन्यवाद करके तोड़ी और उनको यह कहते हुए दी, यह मेरी देह है जो तुम्हारे लिए दी जाती है, मेरे स्मरण के लिए यही किया करो. Jesus came to earth to justify sinners by dying for them. और पापियों के लिए मरकर यीशु मसीह उनको न्याय दिलाने के लिए इस पृथ्वी पर आए थे. Justification is a legal term that relates to the courtroom of heaven. और ये जो लोगों को न्याय दिलाना वो सही बात है, सही बात है जो परमेश्वर के या स्वर्ग के न्यायालय से वो जुड़ा है. God is a God of justice and by no means he can acquit the guilty. और क्योंकि परमेश्वर न्यायी परमेश्वर है, वो किसी भी वजह से एक पापी को निर्दोष नहीं ठहरा सकते. Every one of us have many charges against us for breaking God's law. क्योंकि परमेश्वर के उस नियमों को तोड़ने के लिए हम सभी के ऊपर बहुत सारे गुनाह मौजूद है. We are charged with lies. We are charged with unholy living. और हमारे ऊपर झूठ बोलने का या अशुद्ध अपवित्र जीवन जीने का गुनाह है. We are charged with lustful thinking and fleshly behavior. और या बुरी आशा रखना या शारीरिक जीवन जीना, ये दोष हमारे ऊपर है. Some are charged with selfishness and cheating and murdering others. और थोड़े लोग स्वार्थीपन में जीना या किसी और को धोखा देना या किसी और की हत्या करना, ये दोष उनमें पाया गया. There are many many charges against us. और हमारे खिलाफ बहुत सारे ऐसे दोष हमारे अंदर पाए गए हैं. But Romans 3:24 says that we are justified by the work of Christ on the cross. लेकिन रोमियों का 3:24 वचन कहता है कि यीशु मसीह ने क्रूस पर जो कार्य किया है उसके द्वारा हमें न्याय मिला है. How did Jesus Christ justify the sinner at the cross? कैसे यीशु मसीह ने उस क्रूस के ऊपर एक पापी को न्याय दिलाया है? Jesus Christ became the substitute for the sinner to pay the penalty for their sins. और जो भी पाप का जो भी परिणाम है या जो भी प्रतिफल है, जो भी रकम उनको भरना है, वो यीशु मसीह ने पापी के स्थान में आकर उस रकम को चुकाया है. This is called justification by substitution. और उस पापी का स्थान लेकर उसको न्याय दिलाना, इसको कहा जाता है. Jesus Christ was willing to suffer the penalty for our sins. और हमारे पापों के लिए जो प्रतिफल निकला है उसको सहने के लिए यीशु मसीह तैयार थे. There was no virtue in the sinner for Jesus Christ to do that, but he did that because of grace. और पापियों में कोई ऐसी खूबी नहीं थी कि यीशु मसीह वो उनके लिए करे, लेकिन यीशु मसीह चाहते थे इसलिए उसने किया है. That's why that same verse in Romans 3:24 says we are justified freely by his grace. इसीलिए अनुग्रह के द्वारा तुम मुफ्त में तुम्हें न्याय मिला है, ऐसा वो वचन कहता है. So now we people do not have to justify ourselves by good works. इसीलिए अभी अच्छे काम करके हमें अपने आप को न्याय दिलाने की जरूरत नहीं पड़ती. But we only have to have faith in our justifier. हमें केवल जो हमें न्याय दिला चुका है उसके ऊपर हमें विश्वास करना चाहिए. Because Jesus Christ took the penalty for our sins and became our substitute. क्योंकि यीशु मसीह ने पाप के उस प्रतिफल को अपने ऊपर लिया है और उसको उन्होंने बोया है. Now when we stand in the courtroom of heaven, God, the judge of all the earth, he will say to us that you are saved by grace. और अगर अब हम इस स्वर्ग के न्यायालय में अगर हम खड़े होते हैं, परमेश्वर पिता जो इस सर्वे सृष्टि के न्याय करता है, वो हमसे कहेंगे कि तुम पापी नहीं हो. He will say to us that you are justified by grace. Enter into my kingdom. और वो बोलेंगे कि अनुग्रह के द्वारा तुम्हें न्याय मिला है, इसीलिए तुम मेरे राज्य में प्रवेश कर सकते हो. Because all our charges have been put upon Christ. क्योंकि हमारे सारे जो दोष हैं वो यीशु मसीह पर डाले गए हैं. These words from the judge of all the earth are the most valuable words for us sinners. और पापी होने के नाते हमारे लिए उस सर्व सृष्टि के न्यायदाता से हमारे लिए वो बहुत मूल्यवान शब्द है. If Jesus Christ did not justify us and become our substitute, we would be condemned.
और अगर यीशु मसीह ने हमारा स्थान नहीं लिया होता और हमें न्याय नहीं दिलाया होता अभी हम सभी अपराध में होंगे. एंड सो ही हैज टेकन ऑल आवर चार्जेस अपॉन हिमसेल्फ दो ही वाज इनोसेंट. हालांकि वो मासूम थे लेकिन फिर भी हमारे सारे दोषों को उन्होंने अपने ऊपर उठाया. सो लेट अस रिमेंबर दैट Jesus paid for all our sins. He paid it all. और इसीलिए हमें याद रखना चाहिए कि यीशु मसीह ने हमारे सारे पापों के लिए कीमत चुकाया है. And let us remember what it would mean if we would be condemned. और अगर हमें ये भी याद रखना चाहिए कि क्या होता अगर हम सभी दोषी ठहराए गए. Let us be thankful for our justifier. और इसीलिए हमें यीशु मसीह का शुक्रगुजार होना चाहिए जिसने हमें न्याय दिलाया है. Let's pray. हम प्रार्थना करेंगे. Father, we thank you, Lord God, for justifying us sinners. By the work of the cross. पिता हम आपका धन्यवाद करते हैं कि उस क्रूस के कार्य के वजह से आपने हम पापियों को न्याय दिलाया है. Thank you for sending Jesus Christ to be our substitute. यीशु मसीह को हमारा जगह लेने के लिए आपने भेजा उसके लिए हम आपका धन्यवाद करते हैं. You have done great things for us. आपने हमारे लिए महान कार्य किया है. We were standing condemned, but you have accepted us. और हम सभी दोषी ठहराए गए हैं लेकिन आपने हमें स्वीकारा परमेश्वर. Thank you, O Lord God, for this work of justification by substitution. और हमारा जगह लेके जो यीशु मसीह ने हमें न्याय दिलाया है उस कार्य के लिए हम आपका धन्यवाद करते हैं. In Jesus name. यीशु मसीह के नाम से मांगते हैं. Amen. हाँ. Let's partake of the bread together. हम सब रोटी में से खाएं. And in verse 20, it says, likewise also the cup after supper, saying, this cup is the new testament in my blood, which is shed for you. లోకా సువార్త 22:20 ఆ ప్రకారమై భోజనమైన తర్వాత ఆయన గిన్నెను పట్టుకొని ఈ గిన్నె మీ కొరకు చిందించబడిన నా రక్తము వలన కొత్త నిబంధన అని చెప్పింది. In Romans 5:9 it says that we are justified by the blood of Jesus Christ. రోమీయుల రాసిన పత్రిక 5:9లో ఏం చెప్పబడిందంటే యేసుక్రీస్తు వారు చిందించిన రక్తం ద్వారా మనకు న్యాయము దొరికిందని చెప్పబడింది. It also says in that verse that through this blood we have been protected from the wrath of God. ఆ రక్తం మూలననే దేవునికి ఉగ్రత మనపైకి రాకుండా మనం భద్రపరచబడ్డామని వాక్యం తెలియజేస్తుంది. Without shedding of blood our justification is incomplete. ఒకవేళ రక్తము చిందించబడడం అనే కార్యం జరగకుండా ఉన్నట్లయితే మన న్యాయం అనేటువంటిది వ్యర్థం. The blood of Christ cleanses us of all our sins we have committed. యేసుక్రీస్తు వారి రక్తము మనము చేసిన ప్రతి ఒక్క పాపం నుండి మనల్ని క్షమిస్తుంది కడిగివేస్తుంది. Believing in Jesus Christ as savior does not save us. యేసుక్రీస్తు వారిని మనము ఆయన రక్షకుడుగా మనం అంగీకరిస్తే కేవలం అదే మనల్ని రక్షించదు. If we do not believe in the work of his blood to forgive all our sins. అంటే ఆయన రక్తము మన ప్రతి పాపాన్ని కడిగి వేస్తుందని నమ్మకం మనం లేకపోతే మన నమ్మకం వ్యర్థం. So many people, religious people, believe in Jesus that he is a savior, but they do not believe in the blood of Jesus as sufficient to take them to heaven. ఈ మతపరంగా జీవించే ఎంతో వ్యక్తులు కేవలమైన రక్షకుడని నమ్ముతారు కానీ ఆయన రక్తము మన ప్రతి పాపాన్ని క్షమిస్తుందని ఒక విశ్వాసం వాళ్ళు ఉండదు. So we have to believe in Jesus Christ as our savior through the blood of Christ. మనము యేసుక్రీస్తునందు విశ్వసించాలని మన రక్షకుడని ఇంకా ఆయన రక్తము మనల్ని కడిగి వేస్తుందని. So the blood of Jesus Christ erases and blots out all the charges laid against us. యేసుక్రీస్తు వారు చిందించిన రక్తము మనపై మోపబడిన ప్రతి అపరాధాన్ని లేకపోతే ప్రతి ఒక్క దోషాన్ని అది కడిగివేస్తుంది. And so all our sins are blotted out by the blood of the lamb. మనము చేసిన ప్రతి ఒక్క పాపం అనేటువంటిది అది కడిగివేయబడుతుంది ఆ గొర్రె పిల్ల యొక్క రక్తము ద్వారా. So when we stand in the courtroom of heaven now, God the judge of all the earth will say to us, not guilty, you are righteous. ఎప్పుడైతే పరలోకంలో ఏదైతే న్యాయాలయం అయినదో అక్కడ దేవుడు తండ్రి దేవుడు మనకి ఏం చెప్తుంటారంటే మీ ప్రతి పాపము కడగబడిందని చెప్తూ ఉన్నారు. Imagine these are also precious words, not guilty for a sinner. ఇక్కడ ఒక పాపి దోష భావనలో జీవించకుండా నువ్వు శుద్ధుడు అని తండ్రి పలికే మాటలు చాలా విలువైనవి. If grace is the grounds for justifications and the cause of justification, then the method of justification is the blood of Christ. ఒకవేళ కృప అనేటువంటిది మనకు న్యాయం తీర్చడానికి అది పునాది అదే కారణమైతే యేసుక్రీస్తు వారు చిందించిన రక్తము అదొక మార్గమైనది దేనివల్ల అయితే మనం శుద్ధులుగా అవుతాం. We believe that the blood of Christ is able to wash away all transgressions. మనము నమ్ముచున్నాం ఏమంటే యేసుక్రీస్తు వారి రక్తము మన ప్రతి అపరాధం రాధము నుండి మనల్ని శుద్ధముగా చేస్తుంది. That is why Romans 3:24 and 5:9 they go together.
అందుకే రోమీలకు రాసిన పత్రిక 3:24-5 ఈ రెండు వాక్యాలు కూడా ఒకే జతగా వెళ్తుంటాయి. వి ఆర్ జస్టిఫైడ్ బై గ్రేస్ అండ్ వి ఆర్ ఆల్సో జస్టిఫైడ్ బై ద బ్లడ్. కృప ద్వారా అదే విధంగా ఆయన చిందించిన రక్తం ద్వారా మనకు న్యాయం దొరికింది. దిస్ ఇస్ ద జస్టిఫికేషన్ బై ద పర్సన్ అండ్ బై హిస్ వర్క్. ఇది ఒక వ్యక్తి చేసిన కార్యములన ఆయన ఇంకా ఆయన ద్వారా మనకు పొందుకున్నాం, మనము న్యాయం పొందుకున్నాం. ద క్లెన్సింగ్ ఆఫ్ అవర్ సిన్స్ ఇస్ ఆల్సో కాల్డ్ జస్టిఫికేషన్ ఫర్ రెమిషన్స్. మనము పాప క్షమాపణ కొరకు ఈ యొక్క రక్తం చిందించబడడం అనేటువంటిది కూడా ఒక కారణమైంది. ఇఫ్ జీసస్ క్రైస్ట్ ఓన్లీ హాడ్ టు బి అ సబ్స్టిట్యూట్ అండ్ జస్ట్ డైడ్ ఎన్ ఆర్డినరీ డెత్ వితౌట్ షెడ్డింగ్ హిస్ బ్లడ్, వి వుడ్ నాట్ బి సేవ్డ్. ఒకవేళ యేసుక్రీస్తు వారు ఒక సాధారణమైన మరణాన్ని నొంది రక్తం చిందించకుండా ఉన్నట్లయితే మనము నిజముగా న్యాయం పొందేవారు కాదు. బట్ బై షెడ్డింగ్ హిస్ బ్లడ్ now he has given us his robe of righteousness after cleansing us. కానీ మనని శుద్ధులను చేసిన తర్వాత ఆయన ఒక న్యాయ వస్త్రాలు, నీతి వస్త్రాలు అనేటువంటిది ఆయన మనకు ధరింపజేశారు. And so all who have faith in Jesus Christ the justifier as a substitute and as a person who remits our sins, they will be saved. ఎవరైతే యేసుక్రీస్తు నందు ఆయన తీసుకున్న ఆ ఒక స్థలము కొరకు ఆయన చేసిన కార్యం కొరకు రెండింటి మీద ఎవరైతే విశ్వాసం ఉంచుతారో వాళ్ళే నిజంగా రక్షించబడతారు. సో రిమెంబర్ హౌ గిల్టీ యు వర్ బిఫోర్ గాడ్ బికాజ్ ఆఫ్ యువర్ సిన్స్. మనం చేసిన పాపం వల్ల మనం దేవుడు ఎంత దోషులుగా మనం ఉన్నామో మనం గుర్తు చేసుకోవాలి. హౌ యు సెన్స్ ద యాంగర్ ఆఫ్ గాడ్ అపాన్ యు దట్ యు ఆర్ గోయింగ్ వర్ది ఆఫ్ హెల్. దేవుడికి ఉగ్రత మనపై ఉండుతూ మన నరకానికి యోగ్యం అనే ఒక భావనలో మనం జీవిస్తున్నాం. Let us be thankful for the justification by the blood of Christ. కాని యేసుక్రీస్తు తన రక్తము ద్వారా ఏదైతే న్యాయాన్ని మనకు ఇచ్చారో ఇప్పుడు మనం దాని నుండి విముక్తి చెందాం. Let's pray. అందుకే కృతజ్ఞత. Father, we thank you, Lord God, for the remission of sins that is through the blood of Christ. తండ్రి, ఆ చిందించబడిన రక్తం ద్వారా ఏదైతే పాపం తొలగించబడిందో అందుబట్టి మీకు వందనాలు. Lord, we were guilty, but you made us not guilty. మేము దోషులుగా ఉండి కానీ మమ్మల్ని నిర్దోషులుగా మీరు చేశారు. We were unrighteous, but you made us righteous. అవినీతివంతులుగా మేము ఉన్నప్పుడు మమ్మల్ని నీతివంతులుగా మీరు చేశారు. Thank you for this complete justification through our Savior Jesus Christ. మాకు రక్షకుడు యేసుక్రీస్తు ద్వారా ఈ సంపూర్ణ న్యాయం ఏదైతే మాకు మీరు అందించారో అందుబట్టి వందనాలు. We have confidence now to approach you after death. మా మరణం తర్వాత మిమ్మల్ని సమీపించే విషయంలో మాకు ధైర్యం మీరు ఇచ్చారు. థాంక్ యూ లార్డ్. అందుబట్టి వందనాలు తండ్రి. ఇన్ జీసస్ నేమ్. యేసుక్రీస్తు నామములో అడుచున్నాము. ఆమేన్. లెట్స్ పార్టేక్ ఫ్రమ్ ద కప్ టుగెదర్. అందుకేనని కాదు. అండ్ యు మే బి సీటెడ్ ఇఫ్ యు ఆర్ స్టాండింగ్. నా చేసి కూర్చోండి. ఒకవేళ మీరు నిలబడినట్లయితే these are the announcements for this week. ఈ వారికి సంబంధించిన ప్రకటనలన్నా. సో ప్లీజ్ ప్రే ఫర్ ద చర్చెస్ టు బి ఓపెన్. సంఘాలు మళ్ళా తెరవబడాలని మీరు ప్రార్థించండి. సో దట్ వి కెన్ అగైన్ మీట్ అండ్ ఫెలోషిప్ విత్ వన్ అనదర్. తిరిగి మళ్ళా మనం అందరం కలుసుకొని ఒకరితో ఒకరు సహవాసం చేయొచ్చు. అండ్ వి ప్రే ఆల్సో దట్ ద లార్డ్ విల్ టర్న్ ద హార్ట్స్ ఆఫ్ ద లీడర్స్ టు టేక్ రైట్ డిసిషన్స్ ఫర్ అవర్ కంట్రీ. మన ఎవరైతే అధికారంలో ఉన్నారో వాళ్ళు కూడా సరైన నిర్ణయాలు తీసుకోవాలని, వాళ్ళ హృదయాన్ని దేవుడు మార్చాలని కూడా మనం ప్రార్థిద్దాం. సో విల్ ప్రే దట్ ఆల్ ద చర్చెస్ ఇన్ హైదరాబాద్ ఆల్ ద బ్రాంచ్ చర్చెస్ ఆల్సో విల్ బి ఓపెన్డ్ యాస్ సూన్ యాస్ పాసిబుల్. హైదరాబాద్ రాష్ట్రంలో ఉన్న ప్రతి ఒక్క సంఘాలు మళ్ళీ తెరుచుకోవాలని మనం ప్రార్థిద్దాం. ఆల్సో డు వాచ్ ద వెనస్డే సర్వీస్ వెనెవర్ యు ఆర్ ఫ్రీ. ఎప్పుడైతే మీకు సమయం ఉంటుందో అప్పుడు బుధవారం జరిగే సభను కూడా మీరు చూడాలని మనం చేస్తున్నాం. సో గాడ్ ఇస్ గివింగ్ us గుడ్ మెసేజెస్ అకార్డింగ్ టు ద సిచువేషన్స్. పరిస్థితికి సంబంధించి దేవుడు మనకు మంచి సందేశాలు అందిస్తున్నారు కాబట్టి మీరు దయచేసి చూడండి. అండ్ ఆల్సో ఇఫ్ ఎనీవన్ వాంట్స్ టు గివ్ దేర్ థాంక్స్ అండ్ ఆఫరింగ్ యు కెన్ పే ఇట్ ఆన్లైన్. ఎవరైనా మీ యొక్క దర్శనం భాగము అదే విధంగా కానుకలు ఇవ్వాలని ఆశపడినట్లయితే అది మీరు ఆన్లైన్ ద్వారా కూడా మీరు అందించవచ్చు. ఆర్ యు కెన్ డ్రాప్ ఇట్ ఇన్ ది ఆఫరింగ్ బాక్స్. యు కెన్ కమ్ టు ద చాపెల్ అండ్ డ్రాప్ ఇట్ ఇన్ ది ఆఫరింగ్ బాక్స్. లేకపోతే పాద మందిరంలో ఉన్న ఆఫరింగ్ బాక్స్ లో మీరు పెట్టొచ్చు. సో యు కెన్ ఎదర్ పే త్రూ గూగుల్ పే ఆర్ నెట్ బ్యాంకింగ్ ఇఫ్ యు ఆర్ పేయింగ్ ఆన్లైన్. మీరు ఆన్లైన్ లో కనుక మీ దర్శనం భాగము కానుకలు అందిస్తున్నట్లయితే నెట్ బ్యాంకింగ్ ద్వారా లేకపోతే గూగుల్ పే ద్వారా దాన్ని మీరు చేయవచ్చు. సో ఇఫ్ యు హావ్ ఎనీ డౌట్స్ ఇఫ్ యు నీడ్ ఎనీ డీటెయిల్స్ రిగార్డింగ్ దిస్ హౌ టు గివ్ టైథ్ అండ్ ఆఫర్ సో యు కెన్ ప్లీజ్ కాంటాక్ట్ ద చర్చ్ స్టాఫ్.
ఒకవేళ ఈ యొక్క ఆన్లైన్ ద్వారా మీ దశమ భాగం కానుకలు ఇచ్చే విషయంలో మీకు ఏదైనా ప్రశ్నలు కనుక ఉంటే మీరు చర్చ్ ఆఫీస్ ని ప్రశ్నలు అడగవచ్చు అని మనవి చేస్తున్నాం. సో ఇఫ్ యూ హావ్ ఎనీ డౌట్స్ యూ కెన్ కాంటాక్ట్ ద చర్చ్. మీకు ఏదైనా సందేహాలు ఉంటే మీరు చర్చ్ ఆఫీస్ ని కాంటాక్ట్ చేయమని కోరుకుంటున్నాం. సో దీస్ ఆర్ ద బర్త్డేస్ ఫర్ దిస్ వీక్. ఈ వారంలో ఉన్న పుట్టినరోజులు ఎలా ఉన్నాయి? సో ఆన్ 10th of June we have Peter Paul's birthday. ఈ జూన్ నెలలో 10వ తారీఖు పీటర్ పాల్ యొక్క బర్త్డే ఉంది. అండ్ ఆన్ 11th of June we have Silas's birthday. 11వ తారీఖున సైలస్ పుట్టినరోజు ఉంది. సో కీప్ దెమ్ ఇన్ యువర్ ప్రేయర్స్ ఫర్ గాడ్స్ గైడెన్స్ అండ్ ఫర్ దెమ్ టు బి యూజ్డ్ ఫర్ గాడ్స్ సర్వీస్. వాళ్ళిద్దరిని మీ యొక్క ప్రార్థనలో మీరు పెట్టండి, దేవుడు వాళ్ళని నడిపించాలని, దేవుడు వాళ్ళని వాడుకోవాలి. సో ఇఫ్ యూ హావ్ ఎనీ డౌట్స్ ఆల్సో రిగార్డింగ్ అదర్ థింగ్స్ యూ క్యాన్ కాంటాక్ట్ us. మీరు వేరే విషయాల్లో ఏదైనా సందేహాలు కూడా కలిగి ఉన్నట్లయితే మమ్మల్ని మీరు సంప్రదించాలని మనవి చేస్తున్నాం. అండ్ డూ విష్ దెమ్ ఆన్ దేర్ బర్త్డే. వాళ్ళ పుట్టినరోజు నాడు మీరు వాళ్ళకు శుభాకాంక్షలు తెలియజేయాలని కోరుకుంటున్నాం. సో దీస్ ఆర్ ది అనౌన్స్మెంట్స్ ఫర్ ది వీక్. ఈ యొక్క వారానికి సంబంధించిన ప్రకటనలు ఇవన్నీ ఇలా ఉన్నాయి. థాంక్ యూ. స్మాల్ ఆఫరింగ్ మెసేజ్ ఫర్ దిస్ ఇయర్. ఈ యొక్క సంవత్సరానికి కానుకల గురించి ఒక చిన్న సందేశాన్ని మనం విందాం. We usually don't preach many offering messages. చాలా కానుకలకు సంబంధించి అనేకమైన సందేశాలు మనం పంచుకోము. So whenever God leads, we share our offering message. కానీ ఎప్పుడైతే దేవుడు మనల్ని ప్రేరేపిస్తూ ఉన్నారో అప్పుడు మేము పంచుకుంటూ ఉంటాం. So here in Revelation chapter 3 and verse 2. ప్రకటన గ్రంథము 3వ అధ్యాయము 2వ వచనము. Jesus is instructing the Sardis church. Sardis sanghaniki ikkada Yesu Kristu vare konni upadeshalu isthunnaru. And he is also guiding them how to be perfect. ఏ విధంగా వాళ్ళు పరిపక్వతలు నడుచుకోవాలో ఆ విషయంలో కూడా వాళ్ళకు మార్గాన్ని తెలియజేస్తున్నారు. So Revelation 3 verse 2 it says, be watchful and strengthen the things which remain that are ready to die, for I have not found thy works perfect before God. So Jesus is saying, I have not found your works perfect before God. మీ క్రియలు దేవుని ఎదుట అది సంపూర్ణమైనవిగా లేవు అని ఇక్కడ యేసుక్రీస్తు వారు చెప్తున్నారు. I want to relate this verse to tithes and offerings. ఈ యొక్క వాక్యాన్ని నేను దశమ భాగము కానుకలకు నేను దాని జతపరచాలని అనుకుంటున్నాను. God wants us to be perfected in our giving also. మనము ఇచ్చే విషయంలో కూడా సంపూర్ణముగా ఉండాలని దేవుడు కోరుకుంటున్నారు. God gives us finances so that we can be thoughtful to bless his church. మనలను దేవుడు ఆర్థికంగా ఎందుకు దీవిస్తున్నారు అంటే ఆయన ఒక సంఘం గురించి రాజ్యం గురించి మనం ఆలోచించాలి. God has ordained a method how to keep the church running. ఏ విధముగా సంఘం అనేటువంటిది ముందుకు కొనసాగాలో దానికి ఒక పలానా మార్గాన్ని దేవుడు ఎంచుకున్నారు. It is by the tithes and offerings of the members. అది సంఘంలో ఉన్న వారు వాళ్ళు ఇచ్చే దశమ భాగం కానుకల ద్వారా సంఘం ముందుకు నడుచుకుంటుంది. Tithes means giving 10% of all different incomes that you get. దశమ భాగం అనగా మనకు వివిధ రకాలలో మనం పొందుకుంటున్న సంపాదన నుండి 10% మనము దేవుడికి అందిస్తూ ఉంటాం. This 10% of your income is given to the church that you are part of, or the church that you, if you are not going to any church, God leads you to give to some church. మీ సంపాదనంలో నుండి వచ్చే ఈ 10వ దశమ భాగం అంటే 10వ దశమ భాగము ఇది మనం ఏ సంఘానికి వెళ్తున్నామో ఆ సంఘానికి మనం ఇస్తామో లేకపోతే దేవుడు ప్రేరేపించిన సంఘానికి ఇస్తూ ఉన్నాం. అండ్ ఆఫరింగ్స్ మీన్స్ సంథింగ్ ఎక్స్ట్రా అబౌట్ ద 10%. కనుకలనగా ఈ 10% కన్నా కొద్దిగా ఎక్కువగా మించి మనము దేవుని యొక్క రాజ్యం కొరకు ఇస్తున్నాం. గాడ్ సీస్ ఇఫ్ యు ఆర్ పర్ఫెక్ట్లీ గివింగ్ అవర్ టైత్స్ అండ్ అదర్ ఆఫరింగ్స్. ఈ దశమ భాగము అదే విధంగా కానుకలు కూడా మనం సంపూర్ణంగా ఇస్తున్నామా లేదా అని దేవుడు చూస్తున్నాడు. వి షుడ్ నాట్ చీట్ గాడ్ ఇన్ అవర్ ఆఫరింగ్స్. మన యొక్క కానుకల్లో కూడా దేవుడిని మనం మోసం చేసే వారిగా ఉండకూడదు. అదర్వైజ్ గాడ్ మే సే ఐ హావ్ నాట్ ఫౌండ్ యువర్ టైథింగ్ perfect before me. ఒకవేళ అలా ఉన్నట్లయితే మీరు ఇచ్చే దశమ భాగము కానుకలు నా ఎడల సంపూర్ణంగా లేదని దేవుడు మన గురించి సాక్ష్యం ఇస్తాడు. Some statement he may say for us regarding our giving, like he said for Sardis church. ఏ విధంగా కొన్ని వాక్యాలు సార్దిస్ సంఘానికి యేసుక్రీస్తు వారు చెప్పారు అదే విధంగా మన విషయంలో కూడా దేవుడు చెప్పవచ్చు. And so many times when things are good for us we give our tithes, and when things are bad and especially during lockdown seasons and all we
forget to give our thanks. పరిస్థితులు మనకు అనుకూలంగా ఉంటే, సంతోషంగా మనం ఉంటే అప్పుడు మన దశమ భాగాన్ని కానుకలుస్తూ ఉంటాం, కానీ కఠినమైన పరిస్థితుల్లో, లాక్డౌన్ పరిస్థితుల్లో మనము అలాగే ఉండిపోతాం, ఇవ్వకుండా. And sometimes we get our money and we just use it for ourselves and forget to keep aside the tithes for God. కొద్దిసార్లు మన చేతిలో డబ్బు వచ్చిన వెంటనే దాన్ని మన కొరకు వాడుతూ ఉంటాము, కానీ ఆ ఒక డబ్బు నుండి దేవుడి కొరకు ఆయన భాగాన్ని తీసి పెట్టడం మనం మర్చిపోతాం. Some people give it to one church, half the money and half the money to some other church. కొంతమంది సగము భాగము ఒక సంఘానికి ఇస్తూ సగ భాగము వేరే సంఘానికి ఇస్తూ ఉంటారు. And so there are people who cheat God also in their giving. ఇలా ఇచ్చే విషయంలో కూడా దేవుణ్ణి మోసపరిచే ప్రజలు ఎంతో మంది ఉన్నారు. And so whenever we do not give God our tithes perfectly, then we also may be robbed by God of certain blessings. ఎప్పుడైతే సంపూర్ణంగా మన దశమ భాగము కానుకలు దేవుడు దేవుడికి మనం అందించకుండా ఉంటామో, అప్పుడు దేవుడి వద్ద నుండి కూడా ఆయన ఆశీర్వాదంలో కొదువను మనం చూస్తూ ఉంటాం. And sometimes we say, you know, we justify ourselves and say, God understands that my situation is difficult. కొద్దిసార్లు మనకు మనమే మనల్ని సమర్థించుకుంటూ న్యాయంగా మాట్లాడటం ఏమిటంటే, దేవుడు నా పరిస్థితిని అర్థం చేసుకుంటారు కదా అంటాం. And some people give tithes but they don't give it cheerfully with a perfect spirit. కొంతమంది దశమ భాగం ఇస్తూ ఉంటారు, కానీ వాళ్ళు ఇచ్చే విషయంలో వాళ్ళ స్వభావం అనేటువంటిది సంతోషంగా ఉండదు. And they give it very grudgingly with not about a perfect heart. సనుగుతూ గుణుగుతూ సరైన హృదయం లేకుండా వాళ్ళు ఇస్తూ ఉంటారు. So let us give our tithes and offerings, different other offerings also to God, and be mindful of his house. కానీ మనము దశమ భాగము అదే విధంగా వేరే విధమైన కానుకలు ఇచ్చేటప్పుడు ఆయన ఒక గృహం గురించి ఆలోచిస్తూ సంతోషంగా ఇచ్చేవారిగా ఉండాలి. So that the blessings of God can come upon your finances and many righteous blessings can come upon you as God wills it for your life. అందువలన అలా చేస్తే దేవుడు చిత్తానుసారంగా దేవుడు దీవెనలైనటువంటిది నీతివంతంగా మీ మీద ఉంటూ ఉంటారు. A big thank you to everyone who keeps the church running by their tithes and offerings. ఎవరైతే వాళ్ళ దశమ భాగాలు కానుకలు ఇచ్చి సంఘాన్ని ముందుకు నడిపిస్తూ ఉన్నారో వాళ్ళందరికీ కృతజ్ఞతలు. May God bless you all as you all give and are mindful for keeping his church running. ఆయనకు సంఘాన్ని ముందుకు నడిపించాలని మీరు అప్పటి ఆశతో వస్తున్నారు కాబట్టి దేవుడు మిమ్మల్ని బహుగా దీవించును. May God keep your life and your house running because of your giving. మీరు ఇచ్చే విషయమై దేవుడు మిమ్మల్ని మీ కుటుంబాన్ని ముందుకు నడిపించాలని మేము ఆశిస్తున్నాం. We just want to say a small prayer to every one of the people who are giving their tithes to our church. ఎవరైతే వారి దశమ భాగం కానుకలుస్తున్నారో వారి గురించి చిన్న ప్రార్థన చేయాలని ఆశపడుతున్నాం. Father, we thank you, Lord God, for giving us the finances to keep the church running. తండ్రి, ఈ సంఘాన్ని ముందుకు నడిపించే విషయంలో మాకు అందిస్తున్న ఆర్థిక సహాయాన్ని బట్టి మీకు వందనాలు. Bless all the people who give their tithes and other offerings diligently and monthly. ఎవరైతే ప్రతి నెల అదే విధంగా యథార్థమైన మనసుతో వాళ్ళ దశమ భాగాన్ని కానుకలు అందిస్తున్నారో వారిని దీవించండి. Lord, we remind you of your promise in Malachi 3:10 that you will pour out a blessing upon them. Malachi 3:10 lo cheppara ayya meer vaaru meeda oka devulunu kumaristarani. Oh Lord God, please bless the people who give Lord God. Deva evaraithe ee kaankalu dasham bhagam isthunaro vaallu meer devinchu. As they keep your house running, you keep their house running. Sanghani mee oka gruhanni munduku nadipinche vishayalo vaallu namakamga unnaru kabatti meeru vaallani nadipinchandi. Bless all our givers, oh Lord God. ఎవరైతే మా సంఘానికి ఇస్తున్నారో వారందరినీ మీరు దీవించండి. And help us to give perfectly and also cheerfully. మేము సంపూర్ణంగా ఆనందంతో మీ గృహానికి ఇచ్చేవారిగా ఉండేలాగా మమ్మల్ని చేయండి. In Jesus' name. యేసుక్రీస్తు నామములో అడుగుచున్నాం. Amen. When the battle won't stop,
letter to Acts chapter 13. మన యొక్క ప్రేమ లేఖనం చూద్దాం, అపోస్తల కార్యములు 3వ అధ్యాయము. Acts chapter 13. అపోస్తల కార్యములు 3వ అధ్యాయము. We are praying and waiting upon the Lord that the church will be opened. ప్రార్థన చేస్తూ మరలా మందిరాలు తెరవబడాలని దేవుడి దగ్గర కనిపెడుతూ ఉన్నాము. యాజ్ వి ఆర్ వెయిటింగ్ టు గ్యాదర్ టుగెదర్ యాజ్ స్పిరిచువల్ ఫ్యామిలీ టు ఆఫర్ ద హై ప్రైజెస్ టు అవర్ గాడ్. ఎందుకు ఎదురు చూస్తున్నామంటే ఆత్మీయ కుటుంబము చేరి వచ్చి దేవునికి స్తుతి ఆరాధన పాటలు పాడి స్తుతించాలని అందుకోసమే చేద్దాం. యాజ్ ఆన్లైన్ సర్వీసెస్ are not the norms of God. ఈ ఆన్లైన్ లో జరిగే సర్వీసులు అనేవి వాస్తవానికి అది దేవుడు పెట్టినటువంటి God wants us to meet together to see one another face to face. మనం ఒకరినొకరు కలుసుకోవాలి, ముఖాముఖిగా కలుసుకోవాలి, చూసుకోవాలని దేవుడు అది సంకల్పించాడు. And so someone has said, you know, that my shoes are thinking that I am dead. ఎవరో అన్నారంటే నా యొక్క షూ అనేటువంటి నేను చనిపోయానేమో అనుకుంటున్నాయి అని చెప్పారంట. వి ఆర్ నాట్ వేరింగ్ అవర్ షూస్ ఆల్సో టు గో టు చర్చ్. అంటే మందిరానికి వెళ్ళడానికి షూ వేసుకొని వెళ్ళట్లేదు, షూ వేసుకోవట్లేదు కాబట్టి అదంతా ఆలోచన. సో ద చర్చ్ ఇస్ ఓపెన్ దట్ వి కెన్ ప్రూవ్ టు అవర్ షూస్ దట్ వి ఆర్ లివింగ్. అయితే మనం మందిరాలు తెరవబడితే మనం బ్రతికే ఉన్నామని మన యొక్క షూకి మనం రుజువుపరచవచ్చు. జస్ట్ జోకింగ్, బట్ యు నో వి హావ్ టు ప్రే దట్ వి వుడ్ మీట్ టుగెదర్. సరదాగా చెప్తున్నాను. అయితే నేను కోరుకున్నది ఏంటంటే మనం తిరిగి అందరం కూడా చేరి రావాలి, కలుసుకోవాలని ప్రార్థన చేయాలి. సాతన్ హస్ ఎ ప్లాన్ టు రిఫ్రిజరేట్ ద బిలీవర్ అండ్ మేక్ హిమ్ కోల్డ్ ఫర్ గాడ్. సాతన్ ఏంటంటే విశ్వాసులైనటువంటి వారిని దేవుని విషయంలో చల్లపరిచేటట్టు చేస్తూ ఉంటాడు. అండ్ సో లెట్స్ ప్రే ఫర్వెంట్లీ దట్ గాడ్ వుడ్ హెల్ప్ ద చర్చెస్ టు బి ఓపెన్ అండ్ హిస్ హౌస్ టు బి ఫుల్. దేవుని యొక్క మందిరాలు తెరవబడాలి, దేవుని మందిరం నింపబడాలని మనం ప్రార్థన చేసే వారంగా ఉండాలి. సో టుడే విల్ లెర్న్ అబౌట్ ద గాడ్ హూ రేజెస్ అప్. మనలను పైకి లేవనెత్తే దేవుని గురించి ఈరోజు మనం నేర్చుకుందాం. సో హియర్ ఇన్ యాక్ట్స్ చాప్టర్ 13 వర్స్ 22 ఇట్ సేస్, అండ్ వెన్ హీ హాడ్ రిమూవ్డ్ హిమ్ దట్ ఇస్ కింగ్ సాల్, హీ రేజ్డ్ అప్ అన్టు దెమ్ డేవిడ్ టు బి దేర్ కింగ్, to whom also he gave testimony and said, I have found David the son of Jesse, a man after my own heart, which shall fulfill all my will. So here God raised up David after removing King Saul. ఇక్కడ అపొస్తల కార్యములు 3:22 ప్రకారము రాజైన సౌలును తొలగించి దేవుడు తన తర్వాత దావీదును దేవుడు రాజుగా లేవనెత్తెను. And then we'll go back to Isaiah chapter 45. యెషయా గ్రంథం 45వ అధ్యాయం. Here God is talking about King Cyrus. ఇక్కడ సైరస్ గురించి దేవుడు మాట్లాడుతున్నాడు. Isaiah 45 verse 13. 45వ అధ్యాయము 13వ వచనం. Here it says, I have raised him up in righteousness and I will direct all his ways. He shall build my city and he shall let go my captives, not for price nor reward, saith the Lord of hosts. So in chapter 45 verse 1 it's talking about Cyrus. ఇక్కడ 45వ అధ్యాయంలో మొదటి వచన ప్రకారం చూస్తే సైరస్ గురించి మాట్లాడుతున్నట్లు చూస్తున్నాం. God is saying that, you know, I have raised him up in righteousness and direct all his ways. ఇక 13వ వచన ప్రకారం చూస్తే నీతిని బట్టి కోరెషును రేపితిని అని ఆ కోరెషును గురించి మాట్లాడుచున్నాడు. And he will build God's city in Jerusalem. అక్కడ తన యొక్క దేవుని సిటీ పట్టణమైనటువంటి యెరూషలేము అతను కడతాడు అని తెలియజేస్తున్నాడు. God raises up a believer to build his kingdom and to fight against Satan's kingdom. దేవుడు విశ్వాసులను ఎందుకు లేవనెత్తాడంటే తన యొక్క రాజ్యమును నిర్మించటకు అలాగే సాతాను యొక్క రాజ్య సంబంధంతో యుద్ధం చేయడానికి లేవనెత్తుతాడు. God was behind David to raise him up as a exemplary king after his own heart. దేవుడు యొక్క హృదయానుసారణైనటువంటి మాదిరికరమైనటువంటి ఆదర్శవంతంగా ఉండవలసిన రాజును లేవనెత్తాలని దేవుడు ఎప్పుడు కూడా కోరుకుంటూ ఉన్నాడు. God raised him up to be a pattern for other kings. ఇతర రాజులకు అతను ఒక మార్గదర్శకంగా ఉండటానికి దేవుడు అతను లేవనెత్తాడు. When God raises you up also, you are called to be a pattern or an example for other people.
దేవుడు నిన్ను లేవనెత్తినప్పుడు కూడా ఇతర ప్రజలకు నీవు మార్గదర్శకంగా ఉండాలి. దట్స్ వై ఇట్స్ వెరీ ఇంపార్టెంట్ దట్ యు బి ఎన్ ఎగ్జాంపుల్ టు అదర్స్ ఇన్ యాజ్ ఎ లీడర్ ఆఫ్ గాడ్. ఒక దేవుని నాయకుడిగా ఇతరులకు నువ్వు మాదిరికరంగా ఉండటం అనేది చాలా ప్రాముఖ్యమైన అంశం అయినది. గాడ్ వాజ్ బిహైండ్ కింగ్ సైరస్ టు రేజ్ హిమ్ అప్ టు బిల్డ్ ద సిటీ ఆఫ్ జెరూసలేం. ఇక్కడ కోరెష్ ను ఆ యొక్క పట్టణమును నిర్మించాలని దేవుడు ఎంతగానో అతను కోరుకొని అతను లేవనెత్తాడు. గాడ్ విల్ డైరెక్ట్ ఆల్ ఆర్ స్టెప్స్ వెన్ వి ఆర్ రేజ్డ్ అప్ బై హిమ్ టు ఫుల్ఫిల్ హిస్ పర్పస్ ఆన్ ఎర్త్. దేవుడు తన యొక్క ఉద్దేశాన్ని నెరవేర్చడానికి మనం లేవనెత్తినప్పుడు దేవుడు ఆనందిస్తాడు. గాడ్ వాంట్స్ టు షో హిస్ పవర్ త్రూ ఎన్ ఇండివిజువల్. దేవుడు తన యొక్క శక్తిని ఒక వ్యక్తిని వాడుకొని చూపించాలని కోరుకుంటున్నాడు. దట్స్ వై హి ఇస్ రేజింగ్ పీపుల్ అప్. అనికనే ప్రజలను ఆయన లేవనెత్తుతున్నాడు. హి రేజ్డ్ అప్ డేవిడ్ సో దట్ డేవిడ్ కుడ్ కిల్ గొలియాత్ అండ్ ఆల్ ద ఎనిమీస్ ఆఫ్ ఇజ్రాయెల్ హూ ఆర్ ద ఫిలిస్తీన్స్. దేవుడు దావీదు ఎందుకు లేవనెత్తాడంటే గొలియాతును అలాగే ఫిలిస్తీన్లను ఇజ్రాయెల్ కి ఎవరైతే శత్రువులుగా ఉన్నారో వాళ్ళని హతమార్చే వరకు దేవుడు దావీదును లేవనెత్తాడు. నౌ వి ఆర్ నాట్ సపోజ్ టు కిల్ పీపుల్ like in the old testament but we are to be used by god for his plan. అయితే ఇప్పుడు పాత నిబంధన కాలంలో హతం చేసినట్టుగా అందుకోసం పిలవలేదు కానీ దేవుని కొరకు వాడబడడానికి మనం పిలవబడ్డాం. సో గాడ్ ఇస్ ద గాడ్ ఆఫ్ ద ఇండివిజువల్ హూ వాంట్స్ టు యూస్ దట్ ఇండివిజువల్ ఫర్ హిస్ డివైన్ రియాలిటీ టు బి ఫుల్ఫిల్డ్. దేవుడు వ్యక్తిగతమైన దేవుడు అందుకనే వ్యక్తులను ఎన్నుకొని తన యొక్క దైవత్వాన్ని నిజ స్వరూపంగా చూపించడానికి ఆయన వాడుకోవాలని ఎందుకని చేస్తాడు. సో ఇట్ ఇస్ పాసిబుల్ ఫర్ ద బిలీవర్స్ టు లివ్ ఫర్ అ వరల్డ్లీ రియాలిటీ టు బి ఫుల్ఫిల్డ్ ఇన్ దేర్ లైఫ్స్. విశ్వాసులైనటువంటి వారు లోకపరమైనటువంటి వాటిని నెరవేర్చుకోవడానికి జీవిస్తూ ఉంటామని ఆ విధంగా అందుకొని జీవిస్తూ ఉంటారు. ఇఫ్ యు గివ్ యువర్ హార్ట్ టు గాడ్ అండ్ ఆస్క్ హిమ్ టు రేజ్ యు అప్ హి విల్ ఫుల్ఫిల్ అ డివైన్ రియాలిటీ ఇన్ యువర్ లైఫ్. నీవు నీ హృదయాన్ని దేవునికి ఇచ్చి నేను లేవనెత్తమని అడిగితే అప్పుడు తన యొక్క దైవ సంకల్పము నీ జీవితంలో నెరవేరుస్తాడు. సో ఇట్ ఇస్ పాసిబుల్ ఫర్ బిలీవర్స్ నాట్ టు కేర్ అబౌట్ గాడ్ అట్ ఆల్. విశ్వాసులైనటువంటి వాళ్ళు దేవుడు అంటే పట్టింపు లేకుండా కూడా ఉంటున్నారు. సో గాడ్ ఇస్ ఇన్ ద బిజినెస్ ఆఫ్ రేజింగ్ పీపుల్ అప్. అందుకని దేవుడు ప్రజలను లేవనెత్తే పనిలో ఉన్నాడు. యు షుడ్ ఆల్వేస్ ప్రే దట్ గాడ్ విల్ రేజ్ అప్ పీపుల్ ఇన్ యువర్ చర్చ్ రేజ్ అప్ పీపుల్ ఇన్ యువర్ ఫ్యామిలీ ఆర్ యువర్ చిల్డ్రన్ ఆల్సో. అందుకని నీ కుటుంబంలో నీ పిల్లల్లో నీ సంఘంలో ప్రజలను దేవుడు లేవనెత్తాలని నువ్వు ప్రార్థించాలి. సో వెన్ గాడ్ రేజెస్ అప్ పీపుల్ దే కెన్ టేక్ ద చర్చ్ ఫార్వర్డ్ త్రూ దేర్ బోల్డ్ ఫేత్. దేవుడు ప్రజలను లేవనెత్తినప్పుడు వారి యొక్క ధైర్యమైన విశ్వాసంతో వారి సంఘమును ముందుకు తీసుకువెళ్లే వారుగా ఉంటారు. గాడ్ వాంట్స్ టు బ్రింగ్ అదర్స్ ఇన్ ద స్పియర్ ఆఫ్ హిస్ బ్లెస్సింగ్. దేవుడు తన యొక్క ఆశీర్వాద ప్రాంతంలోనికి ఇతరులను కూడా తీసుకురావాలని దేవుడు కోరుచున్నాడు. అండ్ హి వాంట్స్ టు యూస్ యు. అందుకోసం నిన్ను దేవుడు వాడుకోవాలనుకుంటున్నాడు. సో హి డస్ నాట్ వాంట్ యు టు టేక్ పీపుల్ డీపర్ ఇంటూ సాతన్స్ కింగ్డమ్. సాతానిక రాజ్యంలోకి దేవుడు ప్రజలను తీసుకుని వెళ్ళడం దేవుడు ఇష్టపడడు. సో గాడ్స్ ప్లాన్ ఆఫ్ రేజింగ్ అప్ ఎన్ ఇండివిజువల్ కెనాట్ బి స్టాప్డ్. దేవుడు ఒక వ్యక్తిని లేవనెత్తాడంటే తన యొక్క సంకల్పం ప్రకారం అది ఆగిపోయేది కాదు. ఇఫ్ గాడ్ హస్ డిసైడెడ్ టు రేజ్ అప్ సంబడీ ఈవెన్ సాతన్ కెనాట్ స్టాప్ ఇట్. దేవుడు ఒక వ్యక్తిని లేవనెత్తాలని సంకల్పించినప్పుడు సాతానుడు కూడా ఆపలేడు. గాడ్ ప్లాన్ టు రేజ్ అప్ డేవిడ్ యాజ్ అన్ ఎగ్జాంపుల్ అండ్ నో వన్ కుడ్ స్టాప్ ఇట్. దావీదుని దేవుడు మార్గదర్శకంగా లేవనెత్తినప్పుడు ఎవరు కూడా అతను ఆపలేకపోయారు. నాట్ ఈవెన్ కింగ్ సౌల్ కుడ్ స్టాప్ ఇట్ హూ ట్రైడ్ టు కిల్ హిమ్. రాజైన సౌలు కూడా ఎన్నో ప్రయత్నాలు చేశాడు, చంపాల ప్రయత్నం చేశాడు కానీ చేయలేకపోయాడు. బట్ సాతన్ కెన్ థ్వార్ట్ ఆర్ స్టాప్ ద ఎఫెక్టివ్నెస్ ఆఫ్ ద బిలీవర్ ఇన్ ద ప్లాన్. అయితే సాతాను చేసే పని ఏంటంటే మీకు విశ్వాసం ప్రభావం అనేటువంటిది ప్రభావితం కాకుండా ఆపడానికి ఆపవేస్తూ ప్రయత్నం చేస్తాడు. సో గాడ్ ఇస్ రేజింగ్ అప్ ద బిలీవర్ బట్ సాతన్ ఇస్ ట్రైయింగ్ టు స్టాప్ దేర్ ఎఫెక్టివ్నెస్. దేవుడు విశ్వాసులు లేవనెత్తు ఉంటే సాతాను ఏం చేస్తున్నాడంటే వారి ప్రభావమును తగ్గించాలని వాడు ప్రయత్నం చేస్తున్నాడు. అండ్ సాతన్ కుడ్ డూ దిస్ టు డేవిడ్ బై బ్రింగింగ్ టెంప్టేషన్ త్రూ బత్షెబా అండ్ బై కాజింగ్ డేవిడ్ టు నంబర్ ఇజ్రాయెల్. దావీదు విషయంలో సాతాను దేవునిగా చేశాడంటే బత్షెబా విషయంలో పాపం చేయనట్లుగాను అలాగే ప్రజలను లెక్కించి దానికి శోధించబడినట్లుగాను ఆ విధంగా చేశాడు. బట్ థ్యాంక్స్ బి టు గాడ్ దట్ డేవిడ్ వాజ్ అ పర్సన్ హూ న్యూ హౌ టు రీబౌండ్ బ్యాక్ టు గాడ్. అయితే దేవుడికి వందనాలు చెల్లించాల్సిన విషయం ఏంటంటే దావీదుకి ఎలా పశ్చాత్తాపడి మరలా దేవుని వైపు రావాలో దావీదుకి తెలిసింది. ద రేజింగ్ అప్ ఆఫ్ అ బిలీవర్ ఇస్ టు పార్టిసిపేట్ విత్ గాడ్.
విశ్వాసుని లేవనెత్తడం అంటే అది దేవునితో పాలిపాలసమైనటువంటి పనిగా ఉంటుంది. నాట్ టు పార్టిసిపేట్ విత్ సిన్ అండ్ సాతన్, పాపముతోనూ సాతానుతోనూ పాలిపాలసుగా ఉండటం కాదు. ద మోర్ వి పార్టిసిపేట్ విత్ గాడ్ ద మోర్ ద కింగ్డమ్ ఆఫ్ గాడ్ విల్ ప్రోగ్రెస్. దేవునితో ఎక్కువగా మనం పాలిపాలసుగా ఉంటే దేవుని యొక్క రాజ్య పని అనేటువంటి అది ఇంకా అభివృద్ధిలోకి వస్తుంది. ద లెస్ వి పార్టిసిపేట్ ద మోర్ ద యువర్ ఫ్లెష్ విల్ ఇంక్రీజ్ అండ్ మోర్ demons will increase. మన తక్కువగా దేవునితో పాలిపాలసుగా ఉంటే శరీరము దయ్యము అని అవి ఎక్కువగా పెరిగేవిగా ఉంటాయి. God takes many many pains to raise up people. ప్రజలను లేవనెత్తడానికి దేవుడు అనేక బాధలను భరిస్తాడు. God can place you in a spiritual family, in a sound doctrinal church. దేవుడు నిన్ను ఒక ఆత్మీయ కుటుంబంలో మంచి సిద్ధాంతమైన మందిరంలో దేవుడు నిన్ను ఉంచగలడు. God can place you with humble parents. దేవుడు నిన్ను చక్కని వినయం కలిగిన తల్లిదండ్రుల మధ్య ఉంచగలడు. Our God can place you even in a broken family so that you can seek God. అలాగే విరిగిపడినటువంటి కుటుంబంలో దేవుడు ఉంచుతాడు నిన్ను, తద్వారా నువ్వు దేవుని వెనకాలనే దాని కోరిక. God placed Timothy with godly family. తిమోతిని దేవుడు దైవభక్తి కలిగిన కుటుంబంలో ఉంచాడు. His mother and grandmother were godly people. తన తల్లియు తన యొక్క అమ్మ వారు దేవుని యొక్క దైవభక్తి కలిగిన వారు. God can move any one of your parents to teach you the scriptures at a young age like Timothy learned. తిమోతి చిన్న వయసులో నేర్చుకున్నట్లుగానే నీ తల్లిదండ్రులను ఉపయోగించుకుని దేవుడు నీకు చిన్న వయసులో తన యొక్క లేఖనాలను నేర్పిస్తాడు. God can educate you to learn different languages. అలాగే వివిధ రకాలైన భాషలు నేర్చుకున్నట్లుగా దేవుడు నీకు వాటిని నీకు బోధిస్తాడు. God can bring many situations in your life to keep your heart tender and remove pride from you. నీలో ఉన్న గర్వమును తొలగించి నిన్ను మృదువుగా మార్చడానికి దేవుడు నీ జీవితంలో అనేకమైన పరిస్థితులను అనుమతిస్తాడు. God can raise you up in many ways. అనేక విధాలుగా దేవుడు నిన్ను లేవనెత్తాడు. God can give you good Sunday school teachers who will sow the seed of mission work. అలాగే మంచి సండే స్కూల్ ని దేవుడు సండే స్కూల్ టీచర్స్ ని దేవుడు ఇస్తాడు, ఎందుకంటే వారు సువార్త సేవకు సంబంధించినటువంటి వాక్యము వేరే విత్తనాన్ని నాటుతారు. God can raise you up through accidents or preserve your life from accidents. యాక్సిడెంట్ ద్వారా నేను లేవనెత్తడం లేకపోతే యాక్సిడెంట్ నుంచి నేను కాపాడటం అనేది కూడా దేవుడు చేయగలడు. He can heal you from many illnesses. అనేక రకాల అనారోగ్య పరిస్థితుల నుంచి కూడా దేవుడు నిన్ను స్వస్థపరచగలడు. సో గాడ్ కెన్ రేజ్ యు అప్ ఇన్ మెనీ వేస్. అనేక విధాలుగా దేవుడు నిన్ను లేవనెత్తగలడు. హి కెన్ బ్రింగ్ ఎ రైట్ మ్యారేజ్ పార్ట్నర్ ఇన్ యువర్ లైఫ్ హూ కెన్ కాంప్లిమెంట్ యు. అలాగే నీ జీవితంలో నీకు సరిపోయినటువంటి జీవిత భాగస్వామిని దేవుడు తీసుకున్నాగలడు. గాడ్ కెన్ మేక్ యు టు స్టే ఇన్ ఎ ప్లెజెంట్ ప్లేస్ where you can do more work for him. Alage devuni koraku nenu kaipuga pani cheyagaliginaatundi sarainaatundi pradeshamuloki devuni teesukuraagaru. God can give you a good physique and a good personality of a leader. Alage oka naayakudiga undavalsinaatundi aika lakshanalu kuda devuni niki ivvagalaru. Because he made King Saul also having a good personality. He was tall compared to other Israelites. ఇస్రాయల్ లో రాజు సౌలును కూడా చూసినట్లయితే పొడవుగా ఉన్నాడంటే దేవుడు అతనికి ఆ చక్కని వ్యక్తిత్వాన్ని ఇచ్చాడు. God can make you hear the gospel at an early age to get saved. నీవు చిన్న వయసులో రక్షణ పొందడానికి దేవుడు నీకు చిన్న వయసులోనే సువార్తను ఇవ్వగలడు. He can place you in a sound and mature and a wise church. దేవుడు నిన్ను ఒక చక్కని సిద్ధాంతాలు కలిగిన జ్ఞానం కలిగినటువంటి పరిపక్వత కలిగిన సంఘంలో ఉంచగలడు. He can give you many revelations and manifold grace. దేవుడు నీకు అనేకమైనటువంటి ఈ యొక్క ప్రత్యక్షతలు బయలుపరిచి అనేక నానా విధమైన కృపను ఇవ్వగలడు. వాట్ ఐ యామ్ ట్రైయింగ్ టు సే ఇస్ దట్ గాడ్ ఈస్ టేకింగ్ పెయిన్స్ టు రేజ్ యు అప్. నేను ఏం చెప్పదలుచుకున్నాను అంటే నిన్ను లేవనెత్తటకు దేవుడు తన అనేక బాధలు భరిస్తాడు. అండ్ వెన్ యు లుక్ బ్యాక్ త్రూ హైండ్సైట్ యు విల్ బి ఏబుల్ టు సీ హౌ గాడ్ హస్ రేజ్ యు అప్ టు ద ప్లేస్ యు ఆర్ నౌ. నువ్వు వెనక్కి తిరిగి ఒకసారి చూసుకున్నప్పుడు దేవుడు ఇప్పుడు నువ్వు ఉన్న ఈ ప్రదేశం చూస్తే దేవుడు నిన్ను ఎంతగా లేవనెత్తుకొచ్చాడు అనే విషయం నువ్వు అర్థం చేసుకోగలవు. ఆల్ దీస్ పెయిన్స్ గాడ్ హస్ డన్ ఫర్ యూ సో దట్ యూ కెన్ బిల్డ్ హిస్ చర్చ్. దేవుడు యొక్క బాధలను ఎందుకు తీసుకున్నాడు నీ కొరకు అంటే నీవు ఆయన యొక్క మందిరమును కట్టాలి, మందిరం కొరకు కట్టబడాలి, కట్టాలని అందుకోసం చేశాడు. సో దట్ యూ కెన్ బి యూజ్డ్ టు చేంజ్ పీపుల్స్ లైఫ్స్ నాట్ టు రూయిన్ పీపుల్స్ లైఫ్స్. ప్రజల జీవితాన్ని పాడు చేయడానికి కాదు కానీ ప్రజల జీవితాన్ని బాగు చేయడానికి నువ్వు ఉపయోగపడగలవు. సో దట్ యూ కెన్ నాట్ జస్ట్ బి అన్ ఆర్డినరీ బిలీవర్ బట్ అ బిలీవర్ హూ ఇస్ మేకింగ్ అన్ ఇంపాక్ట్ ఇన్ అదర్ పీపుల్స్ లైఫ్స్. ఏదో సాధారణమైన విశ్వాసిగా కాకుండా ప్రజల జీవితాన్ని ప్రభావితం చేయగల ఒక ప్రత్యేకమైన విశ్వాసిగా నీవు ఉండగలవు. గాడ్ ఇస్ రేజింగ్ యూ అప్ సో దట్ యూ కెన్ లివ్ ఫర్ ద డెప్త్స్ ఆఫ్ హిస్ ప్లాన్స్.
దేవుడు నిన్ను ఎందుకు లేవనెత్తున్నాడంటే తన లోతైనటువంటి ఆ యొక్క సంకల్పములకు నీవు అనుసంధానమై జీవించాలని కోరుచున్నాడు. మెనీ బిలీవర్స్ ఆర్ లివింగ్ నేచురల్ లైఫ్స్ ఆర్డినరీ లైఫ్స్ అండ్ నాట్ గోయింగ్ డీపర్ ఇన్ ద ప్లాన్ ఆఫ్ గాడ్. అనేకమైనటువంటి విశ్వాసం ఏదో సాధారణమైనటువంటి జీవితాన్ని జీవిస్తున్నారు కానీ దేవుని యొక్క సంకల్పములలో లోతుగా వెళ్ళేటువంటి వారుగా లేరు. గాడ్ హస్ రేస్డ్ యు అప్ సో దట్ యు కెన్ రేస్ అప్ అదర్స్. దేవుడు నిన్ను ఎందుకు లేవనెత్తాడంటే నీవు ఇతరులను లేవనెత్తాలనే ఉద్దేశంతో చేశాడు. గాడ్ హస్ షోన్ యు ద టు కింగ్డమ్స్ అండ్ దేర్ డిఫరెన్సెస్. ఈ యొక్క రెండు విభిన్న రాజ్యములు వాటిలో ఉన్న తేడాలను దేవుడు నీకు చూపిస్తున్నాడు. సో దట్ యు కెన్ ఓపెన్ ద ఐస్ ఆఫ్ అదర్ పీపుల్. తద్వారా ఇతరుల యొక్క నేత్రాలను తెరవాలని అవనిగ చేస్తున్నాడు. గాడ్ ఓపెన్ ది ఐస్ ఆఫ్ అపోస్టల్ పాల్ బై గివింగ్ హిమ్ మెనీ మిస్టరీస్ అబౌట్ ద గ్రేస్ డిస్పెన్సేషన్. ఈ యొక్క కృపాయోగుని గురించి అనేక ప్రత్యక్షతలను పౌలుకి దేవుడు అనుగ్రహిస్తూ వచ్చాడు. పాల్ మెన్షన్స్ దిస్ ఇన్ ఎఫెసియన్స్ 3 వర్సెస్ 3 టు 7. ఎఫెసీ 3 అధ్యాయం 1 నుంచి 7 వరకు పౌలు గారు ఈ విషయాన్ని బయలుపరిచారు. ఈవెన్ ఇన్ ద బుక్ ఆఫ్ కొలోషియన్స్ హి మెన్షన్స్ దిస్ ఆఫ్టర్ హిస్ సాల్వేషన్ ఎక్స్పీరియన్స్. కొలసీ 3లో కొలసీలో కూడా ఈ విధంగా ఆయన రక్షణ పొందిన తర్వాత ఈ విషయాన్ని అతను తెలియజేశాడు. గాడ్ విల్ యూజ్ లాజిస్టికల్ ఇన్ఫ్లుయెన్స్ ఎన్వైరన్మెంటల్ ఇన్ఫ్లుయెన్స్ అండ్ స్పిరిచువల్ ఇన్ఫ్లుయెన్స్ to raise you up. దేవుడిని లేవనెత్తడం కొరకు ఆత్మీయమైనటువంటి సాధారణమైనటువంటి యొక్క వివిధ రకాలైనటువంటి విషయాలతో కూడినటువంటి వాటన్నింటిని కూడా ఉపయోగించుకోగలడు. అండ్ సో రిఫ్లెక్ట్ ఆన్ హౌ గాడ్ హెస్ రేస్డ్ యు అప్ అండ్ బాట్ యు టు దిస్ ప్లేస్ వేర్ యు ఆర్ అ గిఫ్టెడ్ పర్సన్ అండ్ గివెన్ యు అ పొజిషన్ ఇన్ ద చర్చ్. దేవుడిని ఏ విధంగా లేవనెత్తి మందిరంలో నీకు ఒక హోదా కల్పించాడు అనే విషయాన్ని ఒకసారి జ్ఞాపకం చేసుకోవాలి. సో గాడ్ ఇస్ ఎక్విప్పింగ్ బిలీవర్స్ విత్ హిస్ వాల్యూ సిస్టమ్. దేవుడు తన యొక్క ప్రమాణాలు విలువలను ఇచ్చి ఒక వ్యక్తిని యోగ్యుడిగా చేసేటువంటి విధానంలో ఉన్నాడు. హి ఇస్ నాట్ జస్ట్ రేసింగ్ దెం అప్ టు బికమ్ గుడ్ లుకింగ్ పీపుల్. హి ఇస్ ఎక్విప్పింగ్ దెం యాస్ హి ఇస్ రేసింగ్ దెం. దేవుడు వారిని లేవనెత్తాడంటే ఏదో కంటికి ఇప్పుగా కనపడాలనేది కాకుండా వారు యోగ్యకరమైనటువంటి విధానంలో ఉండాలి అని దేవుడు లేవనెత్తుతూ ఉన్నాడు. వి ఆర్ ఈక్విప్డ్ సో దట్ వి విల్ ప్రొటెక్ట్ ద ఫ్లాక్ ఆఫ్ గాడ్ అండ్ వి విల్ నాట్ బి డిఫీటెడ్ యాస్ ఎన్ ఇండివిజువల్ ఆర్ యాస్ ఎ మినిస్ట్రీ. మనం ఎందుకు సిద్ధపరచబడ్డాము సమర్థవంతులుగా తీర్చబడ్డామంటే ఈ యొక్క పరిచర్యని కాపాడటం కోసం, పరిచర్య కొరకు కానీ వ్యక్తిగతమైనటువంటి దాని కొరకు కాదు. సో యు ఆర్ ఈక్విప్డ్ యాస్ యు ఆర్ రేస్డ్ సో దట్ యు కెన్ ఈక్విప్ అదర్స్. నీవు లేవనెత్తబడి సంసిద్ధపరచబడినట్టుగా సమర్థవంతుడు అయినట్టుగా ఇప్పుడు ఇతరులను కూడా నీవు సంసిద్ధుడుగా చేయాలి. మెనీ బిలీవర్స్ ఆర్ రేస్డ్ అప్ విత్ వండర్ఫుల్ గిఫ్ట్స్ బట్ దే ఆర్ హైడింగ్ దేర్ గిఫ్ట్ అండర్ ద వెసల్. అనేకులు వారు అద్భుతమైనటువంటి తలాంతులతో లేవనెత్తబడుతున్నారు కానీ అయితే ఆ తలాంతులను వారు ఆ వరములను దాచిపెట్టేసుకుంటున్నటువంటి వారుగా ఉంటున్నారు. దే ఆర్ లివింగ్ ఎ కంఫర్టబుల్ లైఫ్ అండ్ నాట్ బిల్డింగ్ ద చర్చ్ అండ్ నాట్ షార్పెనింగ్ ద గిఫ్ట్స్ ఆఫ్ అదర్స్. వారు సౌకర్యవంతమైన జీవితాన్ని అయితే జీవిస్తున్నారు కానీ మందిరమును అలాగే మందిరం ఉన్న ప్రజలను పదనపట్టే వారిగా మందిరాన్ని కట్టేవారుగా లేరు. డేవిడ్స్ లైఫ్ వాజ్ యూస్డ్ టు ఇన్స్పైర్ అదర్ పీపుల్ టు బికమ్ మైటీ మెన్. దావీదు యొక్క జీవితం అనేటువంటి ఇతర యొక్క బలాచులు కూడా లేవనెత్తబడటానికి ఉపయోగించబడింది. అండ్ యాట్ ద జడ్జ్మెంట్ సీట్ యు విల్ హావ్ టు గివ్ ఎన్ అకౌంట్ ఆఫ్ హౌ యు ఈక్విప్డ్ అదర్ పీపుల్ అండ్ హౌ యు డిడ్ ద థింగ్స్ దట్ గాడ్ హాడ్ రేస్డ్ యు అప్ ఫర్. ఆ తీర్పులో న్యాయపీఠం నీవు ఏ విధంగా ఇతరులను సిద్ధపాటు చేసావో వాళ్ళని ఏ విధంగా సంసిద్ధులుగా మార్చావని దాని గురించి లెక్క అప్పచెప్పవలసి ఉన్నది. గాడ్ హస్ నాట్ రేస్డ్ us up so that we can waste our time in passivity and fantasy land. మనం ఏదో కాలక్షేపం చేయడం కొరకు ఊరికి ఖాళీగా ఉండటం కొరకు దేవుడు మనల్ని లేవనెత్తలేదు. He has not raised us up so that we can withdraw ourselves in worldly living. మన లోకంలో జీవించాలనే ఉద్దేశంతో దేవుడు మనల్ని లేవనెత్తలేదు. అండ్ సో మెనీ బిలీవర్స్ ఆర్ డాన్సింగ్ టు ద ట్యూన్ ఆఫ్ ద వరల్డ్ ఆఫ్టర్ గాడ్ హస్ రేస్డ్ దెం అప్. అనేక విశ్వాసులు దేవుడు వారిని లేవనెత్తిన తర్వాత వారు ఏం చేస్తున్నారంటే లోకంలో ఉన్నటువంటి రాగానికి నాట్యమాడుతున్నటువంటి వారుగా ఉంటున్నారు. దే లవ్ టు గో ఫర్ పార్టీస్ అండ్ డూ ద బర్డీ డాన్స్. వారు పార్టీలకు వెళ్ళి డాన్స్ చేయడానికి ఇష్టపడేటువంటి వారుగా ఉంటున్నారు. దే ఆర్ లెర్నింగ్ హౌ టు డూ ద హోకీ పోకీ డాన్స్. ఈ హోకీ పోకీ డాన్స్ అనేది నేర్చుకుంటూ ఉన్నారు. దే లవ్ టు డాన్స్ టు మరియా పితాషే రాదర్ దాన్ బీయింగ్ ట్రూ వర్షిపర్స్. నిజమైన ఆరాధకులుగా ఉండవలసింది పోయి మరియా పితాషే అనే దానికి వారు ఆరాధకులుగా మారుతున్నారు. దే లవ్ ద పార్టీ అండ్ ద ఫన్ లైఫ్ రాదర్ దాన్ ద సర్విట్యూడ్ ఫర్ గాడ్. దేవుడి కొరకు సేవ చేయడం బదులుగా సరదా జీవితాన్ని గడిపేటువంటి వారుగా ఉంటున్నారు. దే లవ్ వరల్డ్లీ మ్యూజిక్ అండ్ వరల్డ్లీ మూవీస్ రాదర్ దాన్ మెడిటేటింగ్ ఆన్ ద పిక్చర్ దట్ గాడ్ ఇస్ షోయింగ్ దెం ఇన్ ద బైబిల్.
దేవుడు బైబిల్లో వారికి చూపిస్తున్న దృశ్యాన్ని ధ్యానించడానికి బదులుగా లోకపరమైనటువంటి పాటలు ఆ యొక్క మూవీలు చూసే వారిగా ఉంటున్నారు. గాడ్ హస్ రేస్డ్ యు అప్ టు సెట్ ద క్యాప్టివ్స్ ఫ్రీ అండ్ టు బిల్డ్ హిస్ చర్చ్. దేవుడు నాట్ డూయింగ్ బట్ ఎంజాయింగ్ ద ఫ్లెష్లీ లైఫ్. దేవుడిని ఎందుకు లేవనెత్తాడు అంటే బంధింపబడిన వారిని విమోచించడానికి చేస్తున్నాడు, కానీ శరీరానుసారమైనటువంటి వారి విధానంలో కాదు. యు ఆర్ మోర్ ఆక్యుపైడ్ విత్ యువర్ సెల్ఫ్ రాదర్ దాన్ ఫర్ ద పర్పస్ యు ఆర్ రేస్డ్ అప్ ఫర్. నీవు ఏ ఉద్దేశం కొరకు లేవనెత్తబడ్డావో దాని కొరకు కాకుండా కేవలం నీ గురించి నీవు నీ సొంత విషయాల గురించి ఆలోచన చేసుకుంటూ ఉన్నావు. యు ఆర్ సిట్టింగ్ ఆన్ యువర్ లీవ్స్ రాదర్ దాన్ హావింగ్ బ్యూటిఫుల్ ఫీట్. నువ్వు సరైనటువంటి అనువైన సుందరమైన పాదములు కలిగి ముందుకు వెళ్ళకపోవడం బదులుగా నువ్వు కేవలం ఏదో నీకు సౌకర్యవంతమైన స్థలంలో కూర్చొని ఉంటున్నావు. హౌ లాంగ్ విల్ యు ఎంజాయ్ విత్ యువర్ ఫ్లెష్ అండ్ సిట్ ఆన్ ద ఫెన్స్. నువ్వు ఎంత కాలం నీ శరీరంతో ఆనందిస్తూ ఆ యొక్క ఫెన్స్ మీద కూర్చొని ఉంటావు? వెన్ విల్ యు స్టార్ట్ డూయింగ్ ద వర్క్స్ ఆఫ్ థాంక్ఫుల్నెస్. ఎప్పుడు నీవు కృతజ్ఞతాపూర్వకమైన కార్యక్రమాలు చేయదలుచుకుంటున్నావు? దోస్ హూ డు నాట్ హావ్ బ్యూటిఫుల్ ఫీట్ ఇన్ సర్వింగ్ గాడ్ దే ఆర్ ద వన్స్ హూ ఆర్ అన్థాంక్ఫుల్ for what God has raised them up for. దేవుని సేవ చేయడానికి సుందరమైన పాదాలు కలిగి లేకపోతే వారు దేవుడు ఎందు కొరకైతే లేవనెత్తాడో ఆ విషయంలో వారు కృతజ్ఞత లేని వారుగా ఉండిపోతున్నారు. God will deal with everyone who goes off in their delegated authority for God. దేవుడు ఇచ్చిన అధికారంలో వారు సరైన విధానంలో ముందుకు వెళ్ళకపోతే దేవుడు వారి విషయంలో ఆయన చర్య తీసుకోవాల్సి ఉంటున్నది. God will remove people who are not functioning in properly in the church position that God has given them. దేవుడు వారికి ఏ స్థానం అయితే ఇచ్చాడో ఆ స్థానంలో వారు సరైన విధానంలో కార్యాలు చేయకపోతే ఆ స్థానం నుంచి దేవుడు వారిని తొలగించగలడు. God raised you up and gave you a position in the church to be an example and a representative for God. దేవుడు నిన్ను లేవనెత్తి ఆ సంఘంలో ఒక స్థానంలో ఎందుకు ఉంచాడంటే దేవుడిని కనపరిచే వ్యక్తిగా మార్గదర్శకంగా ఉండాలని దేవుడు అందుకోసం ఆ స్థానంలో దేవుడిని ఉంచాడు. Not to live an independent life and just have performance in the church. ఏదో కేవలం వ్యక్తిగతంగా జీవిస్తూ ఏదో అప్పుడప్పుడు వచ్చి ఒకసారి ఆ పెర్ఫార్మెన్స్ చేసినట్లుగా ఉన్నట్టు కాదు. You have to walk worthy of the position that God has raised you up for. దేవుడు ఎందు కొరకైతే నిన్ను లేవనెత్తాడో దాని నిమిత్తం నువ్వు నడిచే వ్యక్తిగా ఉండాలి. So God will remove people from the church position if they are not fulfilling his divine reality. దైవ సంకల్పాన్ని నెరవేర్చకపోయినట్లయితే ప్రజలను దేవుడు మధ్యలో వాళ్ళ స్థానం నుంచి వారిని తొలగిస్తాడు. As the verse said in Acts 13 which we read, God removed King Saul. ఎందుకంటే అపొస్తలుల కార్యం 13వ అధ్యాయంలో వచ్చిన మనం చదివాం సౌలును దేవుడు తొలగించాడు అని. God even did not have respect to his servant Moses. మోషే విషయంలో తన దాసుడి విషయంలో కూడా దేవుడు ఏమాత్రం కూడా అక్కడ గౌరవం చూపించలేదు. బికాజ్ మోసెస్ వాస్ నాట్ ఎ రైట్ టెస్టిమనీ టు ద హార్ట్ ఆఫ్ గాడ్ అండ్ టు ద ఫినిష్డ్ వర్క్ మైండ్ సెట్. ఎందుకంటే దేవుని యొక్క సంపూర్ణం చేసిన దేవుని హృదయానికి సరైనటువంటి మార్గదర్శకంగా మోషే లేడు. యు ఆర్ సపోజ్ టు బి అ గ్రేస్ గివర్, అ గ్రేస్ ఆపరేటర్, బట్ యు ఆర్ లివింగ్ ఇన్ హేట్రెడ్ అండ్ బిటర్నెస్ టు పీపుల్ టువర్డ్స్ పీపుల్. వాస్తవానికి నువ్వు కృప చూపించవలసిన వ్యక్తివి, కానీ ప్రజల విషయంలో నువ్వు ద్వేషభావం కలిగి జీవిస్తూ ఉన్నావు. యు ఆర్ నాట్ హావింగ్ ద ఫినిష్డ్ వర్క్ మైండ్ సెట్ టువర్డ్స్ పీపుల్ అండ్ నాట్ బీయింగ్ అ పీస్ మేకర్ అండ్ నాట్ హావింగ్ మినిస్ట్రీ ఆఫ్ రికన్సిలియేషన్. ఈ యొక్క యేసుక్రీస్తు వారు సంపూర్ణం చేసిన కార్యము అలాగే పరిచయ సమాధానకరమైన పరిచయ అనేటువంటి నువ్వు చేయట్లేదు, సమాధానపరిచే వ్యక్తిగా నువ్వు లేవు. సో ఇట్స్ పాసిబుల్ that God will not respect us when we are not respecting his ways. ఆయన దేవుని మార్గంలో మనం గౌరవించకపోతే దేవుడు కూడా మనల్ని గౌరవించడు. So let us realize that God has raised us up and given us a office in the church and we have to use it wisely by participating with him. దేవుడు మనల్ని లేవనెత్తాడు, మందిరంలో ఒక స్థానాన్ని ఇచ్చినప్పుడు దాని విషయంలో మనం పాలిభాగస్తులుగా ఉండి మార్గదర్శకంగా అందులో జీవించవలసిన వారమై ఉండాలి. We are raised up to reveal his nature, his character and his work. మనం ఎందుకు లేవనెత్తబడ్డామంటే దేవుని యొక్క స్వభావం, ఆయన వ్యక్తిత్వం, ఆయన కార్యాలు కనపరచడం కోసం లేవనెత్తబడ్డాం. Not to live in our comfort zone and hide our light. మనం ఏదో మన సౌకర్యవంతంగా బ్రతుకుతూ మన జీవితాన్ని దాచుకుంటూ ఉండటం కోసం కాదు. Jesus said, let your light shine, not let your flesh shine. ఏసేమన్నాడంటే నీ వెలుగు ప్రకాశం పని అన్నాడుగా, నీ శరీరాన్ని ప్రకాశం పని అనలేదు. పీపుల్ ఇంక్రీజ్ ఇన్ దియర్ డిప్రావిటీ బికాజ్ దే ఆర్ నాట్ డూయింగ్ ద విల్ ఆఫ్ గాడ్. ప్రజలు వారి యొక్క దుష్టత్వంలోనే ముందుకు వెళ్తున్నారు. కారణం ఏంటంటే దేవుని చిత్తాన్ని వారు జరిగించట్లేదు. గాడ్ హస్ రేస్డ్ యు అప్ టు డు హిస్ విల్ బట్ యు ఆర్ లివింగ్ ఇన్ యువర్ డిప్రావిటీ. దేవుడు తన చిత్తం జరిగించడానికి లేవనెత్తే నీవు నీ యొక్క దుర్మార్గతలోనే జీవిస్తూ ఉంటున్నావు. అపోస్టిల్ పాల్ సేస్ ఇట్ ఇస్ హై టైమ్ ఫర్ us టు వేక్ అప్ అవుట్ ఆఫ్ స్లీప్.
అపొస్తలైన పౌలు గారు ఏమన్నారంటే మనం నిద్ర నుంచి మేల్కోవడానికి ఇది సరైనటువంటి సమయం అని తెలియజేశాడు. ఇన్ రోమన్స్ 13:11 హి సేస్ లెట్ us wake up out of sleep because it is high time now. It is too much we have done the wrongs. రోమా పత్రికలో రాసింది మనం ఇప్పటికే ఈ విధంగా ఉన్నాము కాబట్టి మనం మేల్కొనడానికి ఇది సరైన సమయం, జాగ్రత్తలమై ఉండాలని తెలియజేస్తున్నాడు. జోనా గాట్ ద టైటిల్ ఆఫ్ ఎ స్లీపర్ బికాజ్ హీ వాస్ నాట్ డూయింగ్ ద విల్ ఆఫ్ గాడ్. యోనా నిద్రిస్తున్నాడు, నిద్రపోతు అనేటువంటి ఒక విరుద్ధ పొందే కారణం ఏంటంటే అక్కడ దేవుడి చిత్తాన్ని జరిగించలేదు. వి హావ్ టు కమ్ అవుట్ ఆఫ్ అవర్ స్పిరిట్ ఆఫ్ స్లంబర్ అండ్ డిలిజెంట్లీ లేబర్ విత్ గాడ్. మనం యొక్క సోమరితనం అనే మనసు నుంచి బయటకు వచ్చి దేవుని కొరకు కష్టపడి పనిచేసే వారంగా ఉండాలి. ఫర్ దిస్ కాజ్ గాడ్ హస్ రేస్డ్ యు అప్ టు బి ద బెస్ట్ సండే స్కూల్ టీచర్ టు రేస్ అప్ కిడ్స్. అందుకని ఈ కారణం చేత దేవుని లేవనెత్తాడు, పిల్లలకు కూడా ఒక సండే స్కూల్ టీచర్ గా ఉండాలని దేవుడు కోరుచున్నాడు. ఫర్ దిస్ కాజ్ గాడ్ హస్ రేస్డ్ యు అప్ టు బ్రింగ్ ద లైట్ టు పీపుల్ హు సిట్ ఇన్ డార్క్నెస్. ఎవరైతే ప్రజలు చీకట్లో కూర్చుంటారో వాళ్ళకి వెలుగు తీసుకురావడం కోసం దేవుడిని లేవనెత్తాడు. బట్ యు డోంట్ కేర్ ఫర్ ద డార్క్నెస్ దట్ పీపుల్ ఆర్ లివింగ్ ఇన్, యు ఆర్ జస్ట్ వాంటింగ్ టు దట్ లైట్ ఫర్ యువర్ సెల్ఫ్. కానీ నువ్వేం చేస్తున్నావు, ఆ చీకట్లో ఉన్న వారి ప్రజల గురించి ఏ మాత్రం పట్టింపు లేని వాడుగా ఉండి ఆ చీకట్లో నువ్వు మాత్రం అక్కడ ఉండిపోతున్నావు. గాడ్ వాంట్స్ యు టు గివ్ ద ఎన్కరేజ్మెంట్ టు పీపుల్ హూ ఆర్ డిస్కరేజ్డ్. ఎవరైతే నిరుత్సాహపడుతున్నారో వాళ్ళని ప్రోత్సహించే వ్యక్తిగా ఉండాలని దేవుడు కోరుచున్నాడు. గాడ్ వాంట్స్ టు ప్రిపేర్ పీపుల్ అండ్ కిడ్స్ ఫర్ సాల్వేషన్. రక్షణ నిమిత్తం ప్రజలను పిల్లలను కూడా దేవుడు సిద్ధపాటు చేయాలని కోరుచున్నాడు. గాడ్ వాంట్స్ యు టు మోటివేట్ పీపుల్ ఫర్ ఆన్సరింగ్ హిస్ కాల్. దేవుని పిలుపు విషయంలో ప్రజలు స్పందించిన కొరకు నీవు ప్రజలను ప్రోత్సహించాలని దేవుడు కోరుచున్నాడు. గాడ్ హస్ రేస్డ్ యు అప్ టు బి ఎ గుడ్ వర్షిప్ లీడర్ సో దట్ యు కెన్ బ్రింగ్ అనాయింటింగ్ ఇన్ ద చర్చ్. దేవుడు నిన్ను ఒక మంచి ఆరాధన నాయకుడిగా ఎందుకు చేశాడు అంటే నీవు మందిరంలో మంచి చక్కని అభిషేకం తీసుకురాగలవని ఆ విధంగా చేశాడు. బట్ ఇఫ్ యు ఆర్ లివింగ్ ఎ ఫ్లెష్లీ లైఫ్ దట్ అనాయింటింగ్ ఇస్ నాట్ ఫ్లోయింగ్ త్రూ యువర్ వర్షిప్. అయితే నువ్వు శరీరానుసారమైన జీవితాన్ని జీవిస్తూ ఉంటే అభిషేకం అనేటువంటిది నువ్వు ఆరాధన చేస్తున్నప్పుడు నీలో నుంచి అది ప్రవహించేదిగా ఉండదు. అండ్ పీపుల్ ఆర్ నాట్ గ్లాడ్లీ వర్షిపింగ్ ద లార్డ్. ప్రజలు కూడా ఆనందదాయకంగా దేవుని ఆరాధిస్తలేరు. బికాజ్ దే కెన్ సీ ద హిపోక్రసీ ఇన్ ద ఫ్రంట్ లైన్. ఎందుకంటే ముందు వరుసలో ఉన్నటువంటి ఆ వేషధారణను వారు చూస్తూ ఉన్నారు. అండ్ సో గ్రేట్ గాడ్ హస్ రేస్డ్ యు అప్ టు బి ఎ గ్రేట్ సపోర్టర్ ఆఫ్ ద చర్చ్ ఆల్సో ఫైనాన్షియలీ, ప్రేయర్ఫుల్లీ అండ్ స్పిరిచువల్లీ. దేవుడు నిన్ను మందిరంలో ఆర్థికంగాను ఆత్మీయంగాను ప్రార్థనా పూర్వకంగాను ఒక మంచి సహకారంగా ఉండటం కొరకు దేవుడు నిన్ను లేవనెత్తాడు. గాడ్ హస్ రేస్డ్ యు అప్ టు బి ఎన్ ఎవాంజెలిస్ట్ ఆర్ ఎ పాస్టర్ టీచర్. యు హావ్ టు డు దట్ వర్క్. దేవుడు నిన్ను ఒక సువార్తికుడిగా లేదా ఒక పాస్టర్గా దేవుడిని లేవనెత్తే నువ్వు ఆ పని చేయాలి. అండ్ సో వాట్ ఎవర్ గాడ్ హస్ రేస్డ్ యు అప్ యు నో దట్ అండ్ లెట్ us నాట్ హైడ్ ఇట్ అండర్ ద వెసల్. దేవుడు నిన్ను దేని కొరకైతే లేవనెత్తాడు అది నీకు తెలుసు, అది నువ్వు ఆ పాత్ర కింద దాచిపెట్టేటువంటిదిగా నువ్వు చేయవద్దు. లెట్ us స్టాప్ ఎంజాయింగ్ విత్ అవర్ ఫ్లెష్ అండ్ లెట్ us రియలైజ్ ఇట్ ఇస్ హై టైమ్ టు కమ్ అవుట్ ఆఫ్ అవర్ కంఫర్ట్ జోన్ అండ్ అవర్ ప్యాసివిటీ. మన యొక్క శరీరానుసరమైన జీవితాల్లో ఆనందించడం ఆపివేసి మన యొక్క నిశ్చల స్థితిలో నుంచి బయటికి వచ్చి జాగ్రత్తలుగా మేలు నిద్ర నుంచి మేలుకొని జాగ్రత్తలుగా ఉండటానికి ఇది సమయం అయి ఉన్నది. పాస్టర్ స్టీవెన్ సేస్ దట్ మెనీ బిలీవర్స్ వాంట్ టు లివ్ ఇన్ పార్షియల్ రియాలిటీ. అనేక మంది విశ్వాసులు పార్శ్వికమైనటువంటి ఈ వాస్తవికతలో జీవించాలని కోరుకుంటారని పాస్టర్ స్టీవెన్స్ గారు చెప్పారు. ఇట్ ఇస్ వెన్ బిలీవర్స్ ఆర్ పార్షియలీ వాంటింగ్ టు డూ గాడ్స్ విల్ and the rest of the time they want to live a self-willed life. ante enti ante oka konta varaku maatrame devu chittam jarigichi migilinantha kuda vaayika vaari vaari daanikoku jeevinchadaniki ishtapadtaru. They just want to spend 2-3 hours doing God's will. The rest of the time they want to enjoy the world and the flesh. 2-3 గంటలు మాత్రం దేవు చిత్తం జరిగించి మిగిలిన సమయం అంతా కూడా శరీరానికి లోకంలో ఆనందింపజేయడానికి జీవిస్తూ ఉంటారు. సో పాస్టర్ స్టీవెన్స్ కాల్స్ దిస్ అ పార్షియల్ రియాలిటీ. పాస్టర్ స్టీవెన్స్ గారు ఏమన్నారంటే పాక్షికమైనటువంటి వాస్తవికమైన జీవితం అన్నారు. వి హావ్ టు లివ్ ఇన్ ద డివైన్ రియాలిటీ ఫర్ వాట్ వి ఆర్ రేస్డ్ అప్ ఫర్. మనం దేని కొరకైతే లేవబడినంతబడ్డామో దానికి దైవ చిత్తానుసరమైన దైవ వాస్తవికత జీవించాలి. యాస్ మచ్ యాస్ పాసిబుల్ విత్ us. ఎంతవరకు అయితే మనతో సాధ్యమో అంతవరకు మనం చేయాలి. సో గాడ్ హాస్ రేస్డ్ యు అప్ ఫర్ ఎ పర్పస్. దేవుడు హిస్ డివైన్ రియాలిటీ టు బి ఫుల్ఫిల్డ్. దైవ చిత్తాన్ని నీ జీవితంలో జరిగించాలనే ఉద్దేశంతో దేవుడు నిన్ను లేవనెత్తాడు. గాడ్ విల్ మేక్ హిస్ పవర్ కమ్ ఫోర్త్ త్రూ యు. నీ ద్వారా ఇతరులకు దేవుని యొక్క శక్తి వచ్చినట్లుగా దేవుడు చేస్తాడు. లెట్ us బి యూస్డ్ బై గాడ్ టు బిల్డ్ హిస్ కింగ్డమ్ టు సెట్ ద క్యాప్టివ్స్ ఫ్రీ. బంధింపబడిన వారిని విడిపించడానికి దేవుని యొక్క రాజ్యాన్ని కట్టడానికి మనం కలిసి పనిచేద్దాం. యాస్ గాడ్ సేస్ ఐ హావ్ రేస్డ్ యు అప్ ఇన్ రైచియస్నెస్ ఐ హావ్ డైరెక్టెడ్ ఆల్ యువర్ వేస్.
నేను నీతిని బట్టి నిన్ను లేవనెత్తితిని అని మార్గములన్నింటిని సరళం చేశానని దేవుడు తెలియజేశాడు. అండ్ హౌ ఆర్ యు రిపేయింగ్ గాడ్ ఫర్ రేజింగ్ యు అప్? మరి దేవుడు నిన్ను లేవనెత్తిగా తిరిగి నువ్వు ఏ విధంగా ఆయనకి వెల చెల్లిస్తున్నావు? ఆర్ యు కన్సర్న్డ్ అబౌట్ ద థింగ్స్ ఆన్ హిస్ హార్ట్? ఆ యొక్క దేవుని హృదయం మీద ఉన్న విషయాల గురించి నువ్వు ఆలోచన చేస్తున్నావు? ఐ యామ్ కన్సర్న్డ్ ఫర్ ద లైవ్స్ ఆఫ్ పీపుల్ ఇన్ డార్క్నెస్. చీకట్లో ఉన్న ప్రజల జీవితాల గురించి నువ్వు ఆలోచన చేస్తున్నావా? ఆర్ ఆర్ యు గోయింగ్ టు లివ్ ఇన్ దట్ పార్షియల్ రియాలిటీ ఓన్లీ? లేకపోతే ఏదో పాక్షికమైనటువంటి వాస్తవంలోనే జీవిస్తూ ఉన్నావా? ఆర్ యు విల్లింగ్ టు ఫైట్ అగైన్స్ట్ ద కింగ్డమ్ ఆఫ్ డార్క్నెస్? ఈ యొక్క చీకట రాజ్యానికి వ్యతిరేకంగా పోరాడటానికి సిద్ధంగా ఉన్నావా? ఆర్ యు విల్లింగ్ టు బి ఎన్ ఎగ్జాంపుల్ ఫర్ అదర్స్ టు ఫాలో? ఇతరులు దేవుడిని ఇతరులు వెంబడించినట్లుగా నీవు మార్గదర్శకంగా ఉండడానికి ఇష్టపడుతున్నావు. And so let us be thankful for what God has raised us up and do the works of thankfulness. అంటే దేవుడు మనల్ని దేని కొరకు లేవనెత్తాడో దాని విషయంలో మనం కృతజ్ఞత కలిగి ఆ పనులు చేసేవారుగా ఉందాం. It is the love of God towards you to raise you up with wonderful provisions and wonderful people and church in your life. నీ జీవితంలో అద్భుతమైన విషయాలతో, అద్భుతమైన మందిరంతో, అద్భుతమైనటువంటి ప్రజలతో దేవుడిని లేవనెత్తాడు అంటే అది దేవుని యొక్క అద్భుత కార్యమైన. లెట్ us పార్టిసిపేట్ విత్ గాడ్ ఫర్ హిస్ పర్పసెస్ టు బి ఫుల్ఫిల్డ్. ఆయన దేవుని చిత్తాలు నెరవేర్చబడాలనే ఉద్దేశంతో మనం దేవునిలో పాలి బాలస్థులమై ఉందాం. అండ్ మే గాడ్ యూజ్ యు టు రేజ్ అప్ అండ్ టు ఎక్విప్ అదర్స్ ది వే హి హస్ డన్ ఫర్ యు అండ్ మచ్ మోర్. లేవనెత్తడానికి, ఇతరులను ప్రభావితం చేయడానికి దేవుడు నిన్ను ఇంకా గొప్పగా వాడుకొను గాక. ఆమేన్. ఆమేన్. థాంక్ యూ. Feel your hand.
So let us remember that God is the one who is raising you up. దేవుడు నిన్ను లేవనెత్తుతున్నాడనే విషయాన్ని జ్ఞాపకం చేసుకో. Isn't it good that you know we can worship the Lord because he has raised us up? దేవుడు నన్ను మనల్ని లేవనెత్తున్నాడు కాబట్టి ఆయన్ని ఆరాధించడం అనేటువంటిది చాలా మంచి విషయం కదా. Let us have joy in serving our God. కాబట్టి మన దేవుణ్ణి సేవించే విషయంలో ఆనందం కలిగిన వారిగా ఉందా. ఇట్స్ బెటర్ దెన్ డాన్సింగ్ టు మరియా పితాషే అండ్ బర్డీ డాన్స్ సాంగ్స్. మరియా పితాషే అని వేరే వేరే పాటలకి డాన్స్ చేసాకన్నా కూడా దేవుని ఆనందిస్తామని డాన్స్ టు దీస్ సాంగ్స్ యాజ్ వి హియర్ అండ్ బి ఎ ట్రూ వర్షిపర్ అండ్ ట్రూ సర్వెంట్ ఆఫ్ గాడ్. మనం నిజమైనటువంటి ఆరాధకులుగా నిజమైన దేవుని సేవ చేసే వారిగా ఉందాం. ఇలాంటి పాటలు డాన్స్ చేయడం అనేది మేలైనది. అండ్ లెట్ us హావ్ బ్యూటిఫుల్ ఫీట్ doing the will of God. దేవుని చిత్తమును జరిగిస్తూ సుందరమైన పాదములు కలిగిన వారంగా ఉందాము. ఆమేన్. ఆమేన్. లెట్స్ ప్రే. ప్రార్థన చేసుకుందాం. Father, we thank you and praise you, Lord God, for taking the pains and doing many many things to direct us. తండ్రి, నువ్వు మాకు అనేక విషయాలు మాకు బాధపడి అనేక విషయాలు చేస్తున్నందుకు వందనాలు. Lord, when we reflect and we look back, O Lord, we can see your hand in everything that happened to us. Deva, me oka sari verinthi chusinappudu mee yokka hastam maa meeda undatamu nee anekamaina vishayalu cheyatam nenu chustunnam tandi. Lord, help all the believers to realize their purpose for what you have raised them up. Deva, prati vishwasi kuda nee enduku vaarini levanthavo vaara uddeshanni telusukodaku sahayam cheyandi. Everyone in the church, let them do your will. మందిరంలో ఉన్న ప్రతి ఒక్కరు నీ చిత్తం జరిగించినట్లు చేయండి. లెట్ దెం నాట్ మిస్యూజ్ ద పొజిషన్ దట్ యు హావ్ గివెన్ దెం. దేవ, మందిరంలో వారికి నువ్వు ఏ స్థానం ఇచ్చావు వారు దాన్ని నిరుపయోగం చేసుకోకుండా మీరు చూపించు. లార్డ్, వి ప్రే దట్ యు రేజ్ అప్ ద చిల్డ్రన్ ఇన్ అవర్ చర్చ్ ఫర్ యువర్ పర్పస్. దేవ, మా సంఘంలో చిన్న పిల్లలు కూడా నీ ఉద్దేశం కొరకు మీరు లేవనెత్తండి. రేజ్ అప్ ద యంగ్స్టర్స్ ఇన్ అవర్ చర్చ్ ఫర్ యువర్ పర్పస్. అలాగే యవనస్తులు అనేటువంటి వారిని కూడా నీ ఉద్దేశాల కొరకు మందిరంలో లేవనెత్తండి. రేజ్ అప్ ఫ్యామిలీస్ అండ్ people in our church for your purpose. Alage prajalu alage kutumbalanu kuda nee uddeshala koraku levanettandi. Stir up our hearts, O Lord God. Deva, maa hrudayalanu meeru ujjivinchandi. So that your church can go forward being together. తద్వారా అనేక సంఘం అనేటువంటి కలిసి ఐక్యతగా ముందుకు వెళ్లేదిగా ఉంటున్నది. థ్యాంక్ యూ లార్డ్ గాడ్ ఫర్ బీయింగ్ విత్ us ఆల్ ద టైం. దేవా, నువ్వు మాకు ఎల్లప్పుడు మాతో కూడా ఉంటున్నందుకు నీకు వందనాలు. బ్లెస్ దిస్ న్యూ వీక్, ఓ లార్డ్ గాడ్. ఈ యొక్క నూతన వారాన్ని కూడా మీరు ఆశీర్వదించండి. స్పీక్ టు us అండ్ గైడ్ us, ఇన్స్పైర్ us. దేవా, నువ్వు మాతో మాట్లాడండి, మమ్మల్ని నడిపించండి, మమ్మల్ని ప్రేరేపించండి. లెట్ యువర్ లవింగ్ హ్యాండ్ బి అపాన్ us. నీ యొక్క ప్రేమ హస్తం మా మీద ఉండనట్లు చేయండి. ప్లీజ్ ఓపెన్ అప్ ద చర్చెస్ సూన్ లార్డ్. త్వరగా మీ మందిరాలను తెరవేయమని కోరుచున్నాం. వి లాంగ్ టు బీ ఇన్ యువర్ కోర్ట్స్, ఓ లార్డ్ గాడ్. నీ యొక్క సన్నిధానంలో ఉండడానికి మేము ఆశపడి చూస్తున్నాం ప్రభువా. ప్లీజ్ ఫుల్ఫిల్ అవర్ డిజైర్. మా యొక్క కోరికలను మీరు నెరవేర్చండి. లార్డ్, మేక్ యువర్ ఫేస్ టు షైన్ అపాన్ us. నీ యొక్క ముఖ ప్రకాశం మా మీద వెలుగునట్లు చేయమని కోరుచున్నాం. బ్లెస్ us అండ్ కీప్ us. మమ్మల్ని ఆశీర్వదించండి, మమ్మల్ని కాపాడండి. లెట్ యువర్ గ్రేస్, యువర్ లవ్, యువర్ కమ్యూనియన్ be with us and go with us. నీ కృప, నీ ప్రేమ, నీ సహవాసం మాతో ఉండి మాతో వెళ్ళుగాక అని కోరుకుంటున్నాం. ఇన్ జీసస్ నేమ్, యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. ఆమేన్. థాంక్యూ.